เฮาเฮ็ดบุญเนี่ย เฮ็ดบุญให้เจ้าของเด้ แต่ทั่วไปว่าเฮ็ดบุญเพื่ออุทิศไปถึงพ่อแม่พี่น้องปู่ย่าตายาย นั่นก็คือความหวังดี ความปรารถนาดีที่เฮามีต่อกัน แต่ว่าโดยความเป็นจริงนั้น เฮาเฮ็ดบุญให้เจ้าของซะก่อน คันมันเป็นไปตามคำสอนพระพุทธเจ้า บุญเกิดขึ้น มีขึ้น ตามเหตุผล ถ้าเฮ็ดถูกต้อง ทำถูกต้องตามคำสอนพระพุทธองค์ บุญมันเกิดขึ้น มีขึ้น เฮาก็จั่งสิสามารถอุทิศไปถึงญาติที่ล่วงลับ แม้แต่บางเทื่อเฮาอุทิศไปแล้ว ญาติผู้ล่วงลับก็บ่แน่ใจว่าสิได้นำเฮาหรือบ่ บ่ง่ายปานใดเด้ เบิ่งดีๆ โยม ชีวิตเนี่ย เป็นของอัศจรรย์ ชีวิตเป็นของมีค่า แต่ว่าเวลาของชีวิตมันน้อย เฮาอยู่ในโลกนี่ชั่วครู่ชั่วยาม โลกบ่แม่นของเฮาเด้ คันเฮาบ่เข้าใจในคำสอนของพระพุทธเจ้า บ่พิจารณาตามความเป็นจริง เฮาก็สิพากันหลงระเริง หลงในยศ ในตำแหน่ง ในฐานะความเป็นอยู่ ว่าเจ้าของคัก ว่าเจ้าของประเสริฐ ดีกว่าเขา คักกว่าเขา อันนี้คือความบ่ฮู้ดอก คนบ่ได้คิดว่าอยากเป็น แต่ว่ากิเลสตัณหาอวิชชามันตั๋ว เฮาก็เลยหลงไปตามมัน ในเมื่อวันเวลาผ่านไปคือว่ามาว่าหั่นน่ะ ความแก่ก็เพิ่มขึ้น ความเฒ่าเพิ่มขึ้น โรคภัยไข้เจ็บก็ใกล้มื้อใกล้เว็น ความตายก็ใกล้เข้ามา เฮามาอาศัยโลกชั่วครู่ชั่วยาม บ่แม่นบ่อนอยู่อันถาวร โลกเป็นหม่องมาเยี่ยม มาเยี่ยมมาพัก คันคนมีปัญญา ก็สิฮู้จักสร้างน้ำทำบุญ เก็บเกี่ยวสัมภารธรรม เก็บกำบุญกุศล เพื่อนำพาดวงจิตดวงใจเจ้าของ ให้มันไปดีกว่าเก่า ให้มันไปดีไปงาม เพราะว่าถ้าตราบใดเฮายังบ่ทันถึงมรรคผลนิพพาน การเวียนว่ายตายเกิดมีแน่นอน โยมจงมั่นใจเด้ บาปมีจริง บุญมีจริง ชาติหน้าชาติก่อนมีจริง นรกก็มีจริง สวรรค์มีจริง เฮ็ดดีก็ย่อมได้รับผลดีจริง เฮ็ดชั่วก็ย่อมได้รับผลชั่วจริง ผู้ที่มีสัมมาทิฏฐิเบื้องต้นจั่งซี้ ก็จั่งสิพยายาม บ่ให้วันเวลาชีวิตผ่านไปโดยเปล่าประโยชน์ พยายามสิเอากำไร ให้มันเป็นชีวิตที่มีกำไร เฮามาเยี่ยมมายาม มีวันเวลาที่อาศัยอยู่ในโลกนี้บ่โดน ก็ถือเอาประโยชน์ให้ได้หลายที่สุด เพราะว่าเมื่อสิ้นลมหายใจปั๊บ ทุกอย่างคืนสู่ธรรมชาติ บ่ได้หยังจักแนว นอกจากว่าโลกเป็นสถานที่ที่เฮามาเยี่ยม มาเยือน มาพักชั่วคราว ในขณะเดียวกัน ชีวิตส่วนที่เป็นร่างกายเนี่ย ก็บ่แม่นของเฮาอีก เป็นของยืม ชีวิตเป็นของยืม เฮายืมมาจากธรรมชาติ ยืมจากดิน จากน้ำ จากลม จากไฟ ก่อกำเนิดเกิดมาเป็นร่างกาย หมดเวลาก็ต้องคืนให้เขา ดินเอาคืนให้ดิน น้ำคืนให้น้ำ ลมคืนให้ลม ไฟคืนให้ไฟ แต่ว่าชีวิตส่วนที่เป็นจิตใจ จิตวิญญาณ ก็ต้องเดินทางต่อ เดินทางต่อไปในวัฏสงสาร ไปไสล่ะ บ่ฮู้ ไปสู่อบายก็ได้ นรก เปรต อสุรกาย สัตว์เดรัจฉาน ผู้ที่สร้างบุญไว้บ่พอ หรือว่ารักษาจิตไว้บ่ดี ก็ย่อมล่วงลงสู่อบาย แต่หากผู้ใดตั้งโตอยู่ในความบ่ประมาท คือญาติโยมทั้งหลายนี้ เป็นผู้บ่ประมาทในความบ่เฒ่า บ่แก่ บ่เจ็บ บ่ไข้ คิดว่ากูบ่ตายง่ายดอก เฮาบ่คิด บ่ประมาทในความบ่เฒ่า บ่แก่ บ่เจ็บ บ่ป่วย แล้วก็บ่ประมาทในวันเวลาของชีวิต หมั่นสร้างบุญสร้างกุศล เชื่อว่าบุญกุศลนั้นเป็นที่เพิ่ง ผู้ที่เดินทางสายศีลสายธรรม ละบาปบำเพ็ญบุญ หมั่นขัดเกลาจิตใจ คันมันต้องจากโลกนี้ไป ต้องตายลง โอกาสสิไปสู่สุคติ ไปสู่สวรรค์ ไปสู่พรหม มันก็มีสูง แม้นว่าสิกลับมาเกิดเป็นคนอีก ถ้ามันบ่ทันถึงพระอริยเจ้าขั้นสูงสุด มันก็ต้องกลับมา ในเมื่อดวงจิตดวงวิญญาณ มันได้เก็บเกี่ยวเอาบุญกุศลเป็นสมบัติของดวงจิตไว้หลายพอสมควร หลังจากหมดเวลาบนสวรรค์บนพรหม กลับมาเกิดเป็นคนอีกเทื่อ เป็นคนงาม รูปร่างหน้าตาผิวพรรณ ฐานะความเป็นอยู่ก็ดี สติปัญญาเฉลียวฉลาด โรคภัยไข้เจ็บน้อย อายุยืน อันนี้เป็นเรื่องของบุญ บุญเป็นผู้จัดสรร เป็นผู้ดลบันดาล เป็นผู้กำกับ บุญนั่นจั่งเป็นที่เพิ่ง เป็นมิตรสหายในทุกๆสถาน ทุกกาลทุกเวลา แต่ว่าบาปนั้นมันตรงกันข้าม เป็นสิ่งตามล้างตามผลาญ เป็นสิ่งที่ตามเผาลน ก่อให้เกิดความทุกข์ความเดือดร้อน คือผู้บ่ตั้งใจ บ่เชื่อ สร้างบาปสร้างกรรมด้วยกายวาจาใจ ความคิดก็บ่ถูกต้อง คำเว้าก็บ่ถูกต้อง การกระทำก็บ่ถูกต้อง เฮ็ดอันใดก็หวังเอารัดเอาเปรียบผู้อื่น ในชีวิตเป็นๆอยู่นี่ก็หาความสุขบ่พ้อ มีความทุกข์อยู่เรื่อย มีความเดือดร้อนอยู่เรื่อย จากโลกนี้ไปก็ล่วงลงสู่อบาย นรก เปรต อสุรกาย สัตว์เดรัจฉาน กลับมาเกิดเป็นคนอีกเทื่อ ทุกข์ ลางเทื่อพิการตั้งแต่ในท้อง ตาบอดแน่ หูหนวกแต่เกิดจั่งซี้ แข้งบ่ลา ขาบ่เกิ่ง มือบ่ครบ เป็นแนวใดโยมว่า พิกลพิการทั้งร่างกายแล้ว เกิดในตระกูลที่ยากจน ขี้ร้ายพร้อม พิการพร้อม จนพร้อม โรคภัยไข้เจ็บหลาย พ้อแต่แนวบ่ดี เดือดร้อนบ่จบบ่สิ้น อันนี้ก็คือบาปเป็นผู้กำกับ บาปเป็นผู้แสดง เป็นผู้กำกับการแสดง แล้วก็ส่งผลก่อให้เกิดความทุกข์ความเดือดร้อน ผู้บ่ประมาททั้งหลายก็จั่งพยายามขวนขวายในการสร้างบุญ อาตมาจั่งว่าอนุโมทนาสาธุกับญาติโยม โดยเฉพาะเจ้าภาพ จริงๆก็เจ้าภาพทุกคน เจ้าภาพทุกคนที่มาร่วมกันในมื้อนี้ เฮาตั้งใจสิเฮ็ดบุญกุศล อุทิศไปถึงโยมพ่อใหญ่ตา โยมแม่ใหญ่พุทธ อุทิศแปลว่าให้ เฮ็ดบุญหวังสิส่งไปฮอดโยมแม่ใหญ่ตา โยมพ่อใหญ่พุทธบุญรัตน์ อันนี้ก็คือเจตนา อันนี้คือความหวังตั้งใจของญาติโยมสู่คน แต่ว่ามันสิเป็นไปดังใจบ่ อาตมาเว้าค้างไว้ตั้งแต่ตอนต้นๆ ลางเทื่อเฮาคิดจั่งหนึ่ง คิดอยากได้จั่งซี้ แต่มันก็บ่แม่นคือใจเฮาคิดหมด คันคือใจเฮาคิดหมด เฮาก็คือสิเป็นเศรษฐีกันสู่คน บ่มีผู้ใดอยากทุกข์จักคน บ่มีผู้ใดอยากขี้ร้าย ตั้งแต่เลขบ่ทันซื้อก็หวังว่าสิถูกอยู่ บ่ บ่ต้องเว้าถึงซื้อแล้วเด้นี่ อันนั้นคือความหวัง ถืกเลขสามโตก็บ่เอาซ้ำเด้ ผู้ลางคนนี่ อยากถืกฮอดรางวัลที่ 1 พุ้น ซื้อลอตเตอรี่หั่น แต่มันเป็นคือคิดบ่ล่ะ ตั้งแต่ของอยู่ในโลกนี่ เห็นกันอยู่ เว้ากันอยู่ มันก็ยังบ่แม่น อันนี้สิเฮ็ดบุญให้ผู้ตายนี่ ห้วย ไกลแฮง ไกลความคิด ชาโนชโสนีพราหมณ์นั่น เพิ่นเป็นคนเฮ็ดบุญอยู่บ่อยๆ แล้วก็อุทิศบุญหาญาติ ไปกราบทูลถามพระพุทธเจ้า เพิ่นว่าเพิ่นเฮ็ดบุญดูๆ เนี่ย อุทิศไปให้ญาติที่ล่วงลับไป ญาติได้รับบ่ พระพุทธองค์เพิ่นก็ว่า มันบ่แน่นอน ดูก่อนพราหมณ์ มันแล้วแต่ฐานะ คำว่าแล้วแต่ฐานะ คือผู้ที่จากไปนั่น เขาไปไส คันเขาไปตกนรก เขาก็บ่ได้รับผลบุญนี้ทันที นรกเพิ่นบอกว่ามีอยู่ 457 ขุม 457 ขุม บ่ได้บุญทันที คันสิได้ก็ในเมื่อรับรู้รับทราบแล้วก็ยินดีอนุโมทนาสาธุนำสิ่งที่เฮาเฮ็ดเฮาทำ เขาก็จั่งสิได้ คันไปเกิดเป็นเปรต เปรตมี 12 ชนิด ที่สิได้บุญฉับพลันทันที ก็มีอยู่ชนิดเดียว คือปรัตถตูปชีวี อีก 11 กลุ่ม 11 คณะ สิได้บุญย้อนก็เมื่อเฮาเฮ็ดถูกต้องและอุทิศไปถึง ฮู้เรื่องฮู้ราว อนุโมทนาสาธุนำจั่งสิได้ อสุรกายคือกัน สัตว์เดรัจฉานคือกัน ถ้าไปเกิดเป็นเทวดา เขาก็กินอาหารของเทวดา กินบุญเก่า เป็นพรหมคือกัน คันมาเกิดเป็นคนยิ่งบ่ฮู้เรื่อง บ่ฮู้เรื่อง บ่ฮู้จัก เขาก็สิได้นำเฮาจั่งใดบัดนี้ มันก็บ่ได้ อันนี้คือฐานะของผู้ที่จากไปนั่นส่วนหนึ่ง สอง ผู้เฮ็ดบุญนี่เฮ็ดเป็นบ่ เฮ็ดถูกตามคำสอนพระพุทธเจ้าบ่ สมมุติว่าญาติเฮาที่ตายจากไปรอคอยส่วนบุญ คอยอนุโมทนาเอาบุญนำเฮานี่ แต่ว่าผู้เฮาเฮ็ดบุญนี่เฮ็ดเป็นบ่ เฮ็ดถูกบ่ เฮ็ดแม่นตามคำสอนพระพุทธเจ้าบ่ คันบ่ได้เฮ็ดตามคำสอนพระพุทธเจ้า เฮ็ดบุญตามความคิด เฮ็ดบุญตามเขาว่า เฮ็ดบุญตามธรรมเนียมประเพณี มันก็บ่เป็นบุญ ผู้ถ่าคาถาเป่า ทุกข์ก็ทุกข์อยู่ส่ำนั้น จั่งซั้นการเฮ็ดบุญเนี่ย มันจะต้องศึกษาทำความเข้าใจ แต่ว่าโยมทั้งหลาย โดยเฉพาะผู้เป็นเจ้าภาพ โยมแม่ออกสมบูรณ์ หลายๆ คนเนาะ พ่อใหญ่อ่อน แม่ใหญ่สมศรี นางวิภารัตน์ นายทวีศักดิ์ พ่อใหญ่สง่า นางโยมกาญจนา โยมสิริพร โยมกิตติ โยมชูชาติ โยมสมบูรณ์ นายประจวบ นางรัตน์มณี โยมชาญชัย โยมดวงธิดา โยมพรนภา โยมไกรสร โยมจันทิรา อันนี้ก็ถือว่าเฮาเข้าใจพอสมควร คันเฮาบ่เข้าใจในคำสอนพระพุทธเจ้า บ่ได้ฟังเรื่องบุญ บ่ได้ยินเรื่องบุญ จนเข้าใจแล้ว เฮาก็จะเฮ็ดบุญจั่งซี้บ่ได้ บ่เฮ็ดดอก ต้องเฮ็ดอีกอย่างหนึ่ง จั่งซั้นการเฮ็ดบุญมันเป็นการสร้างประโยชน์สูงสุดให้กับชีวิตตนเองในปัจจุบัน แล้วก็หวังผลบุญนั่นให้เป็นสิ่งเพิ่งพาอาศัยได้ในปรโลกเบื้องหน้า เฮาก็จั่งเฮ็ดในส่วนที่เป็นบุญตามคำสอนพระพุทธเจ้า วางหนึ่งน่ะ อาตมามานั่งฟังอยู่ในรถ ครูบาอาจารย์เพิ่นสิกลับวัด เพิ่นให้พรโยม มีบทหนึ่ง ตอนท้ายๆ ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง เพราะเหตุว่าบุญนั้น เป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า พร้อมทั้งโลกต่อๆ ไป เพิ่นแปลว่าจั่งซี้ ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า พร้อมทั้งโลกต่อๆ ไป บุญนี่เป็นสื่อของความสุข เป็นสื่อของความดีความงาม บุญนำมาซึ่งความสำเร็จ นำมาซึ่งความเจริญ เฮาได้ดังหวังตั้งใจนี่ บุญเป็นผู้กำกับทั้งหมด บุญเป็นสื่อของความสุข ความดี ความงาม นำมาซึ่งความสำเร็จ บุญเป็นที่พึ่ง นอกจากบุญบ่มีอันใดเป็นที่พึ่งอันถาวรเด้โยม คิดเบิ่งดีๆ เด้ แม่นอยู่ดอก ในขณะที่เป็นอยู่ เฮาก็แสวงหาหมดนั่นล่ะ ข้าวของเงินทอง ชื่อเสียง อำนาจ วาสนา บริวาร ญาติพี่น้อง ก็พอได้เพิ่งพาอาศัยกัน ในคราวที่ยังอยู่ แต่โยมพิจารณาเบิ่งดีบ่ คนเฮาเพิ่งพาอาศัยกันได้จริงๆ ก็ในคราวที่มีศีลมีธรรมในใจเด้ ในคราวที่ทุกคนมีศีลมีธรรมเจือจานอยู่ในใจ ก็จั่งเพิ่งพาอาศัยกันได้ คันถ้าศีลธรรมจืดจางไปจากใจแล้ว ผัวก็เพิ่งบ่ได้ เมียก็เพิ่งบ่ได้ ลูกก็เพิ่งบ่ได้ โยมเปิดโทรทัศน์เบิ่งสิได้ยินเกือบซุมื้อ เห็นเกือบซุมื้อ ผัวฆ่าเมีย เมียฆ่าผัว พ่อแม่ฆ่าลูก ลูกฆ่าพ่อแม่ พี่น้องฆ่ากัน หมู่ฆ่ากัน ผู้บางคนมีเงินหลายๆ ก็คิดว่าสิอยู่เย็นเป็นสุข บ่ เงินนั่นล่ะพาเจ้าของเดือดร้อน นอกจากสิถืกเขามาแย่ง มาปล้น มาจี้ จับไปเรียกค่าไถ่ บางเทื่อเห็นว่าเจ้าของมีเงินหลายก็ไปข่มคนอื่น สร้างความเดือดร้อนให้ผู้อื่น ก็โดนจับปรับไหมใส่โทษ หรือดีบ่ดีเขากู้เขายืม ฆ่าปิดปาก ฆ่าล้างหนี้ก็มี เห็นบ่ล่ะ มันจั่งบ่แม่นที่เพิ่งอันแท้จริง แต่ที่เพิ่งอันแท้จริงคือบุญ คือโยมนั่งฟังเทศน์ฟังธรรมอยู่นี่ เฮาได้เกิดมาเป็นคนเนี่ย คันบุญบ่หลายมันสิได้เป็นคนบ่ เจ้าว่า นกหนูปูปีก งัวควายช้างม้า สัตว์เดรัจฉานทั้งหมด คันจะเว้าไปไล่ไปทั้งหมด ตั้งแต่สัตว์นรกอเวจีจนถึงภวัคคพรหม บ่มีผู้ใดที่บ่เคยพ่อเป็นแม่เป็นพี่เป็นน้อง อาตมาบ่ได้เว้าเอาเด้ พระพุทธเจ้าเว้าเด้ ในวัฏสงสารนี้ ไม่มีใครเลยที่ไม่เคยเกิดเป็นพ่อ เป็นแม่ เป็นพี่ เป็นน้อง เป็นญาติร่วมสายโลหิต ไม่มีใครเลยที่ไม่เคยเกิดเป็นสามีภรรยากันมาก่อน โยมอยู่นี่หลายๆ คนเคยเป็นผัวเป็นเมียกับหนอนกับมดกับยุงที่มันมากัดเฮานี่ นั่นคือวัฏสงสาร เป็นหยังเขาต้องไปเป็นแบบนั้น นั่นคือบุญเขาบ่พอ สร้างบาปสร้างกรรม เฮามีบุญหลาย ได้รักษาศีลห้าไว้ มีกุศลกรรมบถ 10 พอสมควรจั่งส่งให้เฮาได้เกิดมาเป็นคน ได้เกิดมาเป็นคนแล้วบ่คือกัน เห็นบ่ หน้าตาบ่คือ ฐานะบ่คือ สติปัญญาบ่คือ อุปนิสัยใจคอบ่คือกัน คนคนเดียวกันนี่ โยมเคยสังเกตเบิ่งเจ้าของบ่ ลางเทื่อหูสองข้างบ่คือกันเด้แต่ละคน ตาสองข้างบ่คือกันเด้ สังเกตเบิ่งเด้อ หมู่พวกคนเฮาที่ฮู้จักกัน ตาสองข้างบ่คือกัน ลางเทื่อดังเนี่ย ปีกจมูกเนี่ย บ่คือกันเด้ นิ้วมือนิ้วตีนคนคนเดียวกันก็บ่คือกัน มือข้างซ้ายเป็นจั่งหนึ่ง ข้างขวาเป็นจั่งหนึ่ง เป็นหยังจั่งเป็นจั่งซั้น คันให้พระเจ้ามาออกแบบ เอ้า คันว่าพระเจ้าเป็นผู้สร้าง คันพระเจ้าเป็นผู้สร้าง อาตมาว่าคนสิคือกันหลายเติบอยู่เด้ ลาวสิขี้คร้านเฮ็ดแบบพิมพ์เนาะ ก็สิเฮ็ดพิมพ์มาคือหล่อพระพุทธรูปนี่ เทเข้า เทเข้า มันก็สิคือกันหมดนะ แต่มันบ่แม่นจั่งซั้น คนสิดี สิงาม สิเฉลียวฉลาด สิโง่ สิเป็นอันใดก็แล้วแต่ ก็ขึ้นอยู่กับกรรม กรรมแปลว่าการกระทำ การกระทำของตนเองที่ถึงพร้อมโดยเจตนา บ่ว่าสิกระทำทางกาย ทางวาจา ทางใจ ถ้าคิดดี ทำดี เฮ็ดดีนั่นเป็นกรรมดี ก็ย่อมได้รับผลดี เฮ็ดบ่ดี ทำบ่ดี เป็นกรรมบ่ดี ก็ต้องได้รับผลบ่ดี ในเมื่อมันเป็นจั่งซั้น พระพุทธเจ้าเพิ่นจั่งบอกว่า บุญนั่นเป็นที่เพิ่ง โยมทั้งหลายก็อยากได้บุญ โยมแม่ออกผู้เป็นเจ้าภาพ ญาติโยมซุคนมาร่วมฟังเทศน์ฟังธรรม มาร่วมบุญร่วมงาน มาเพาะมาโม้ นั่นก็คือเฮาอยากได้บุญ แต่ว่าการเฮ็ดบุญนั่น เฮ็ดจั่งใดมันจั่งสิได้หลายขึ้นกว่าเก่า ปู่ย่าตายายเพิ่นเว้าว่าเฮ็ดบุญกฐินมันได้บุญหลาย โยมก็ตั้งอกตั้งใจอยากเฮ็ดบุญกฐินในชีวิตหนึ่ง ให้มันได้เป็นเจ้าภาพทอดกฐิน มันสิได้บุญหลาย อาตมาก็ว่าเป็นไปได้ ถ้าเฮ็ดเป็นเด้ ถ้าเฮ็ดบ่เป็น มันก็บ่เกิดบุญ คำโบราณเพิ่นจั่งว่ามีกฐินบูด กฐินเน่า กฐินเศร้าหมอง อิหยังเพิ่นว่าจั่งซี้ แต่คันเฮ็ดเป็นบัด มันก็งดงาม เป็นที่เพิ่งพาอาศัยได้ ในชีวิตนี้ ในชีวิตหน้า บ่จบบ่สิ้น เพิ่นจั่งให้เฮาศึกษาทำความเข้าใจเรื่องบุญ ปุญญะเมวะโส สิกเขยยะ อายะตัตถัง สุขินทริยัง ทานัญจะ สมจริยัญจะ เมตตาจิตตัญจะ ภาวเย เอเต ธัมเม ภาวยิตวา ตโย สุขัง สมุทเย อพยาปัชชัง สุขัง โลกัง บันติโต อุปปัชชติ ถ้าบุคคลใดปรารถนาบุญอันเลิศ พึงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ จงเลือกทำบุญชนิดที่มีความสุขเป็นกำไร โยมฟังเข้าใจบ่เนี่ย ถ้าบุคคลใดปรารถนาบุญอันเลิศ จงศึกษาทำความเข้าใจเรื่องบุญนั้นให้ดีๆ จงเลือกทำบุญชนิดที่มีความสุขเป็นกำไร คำว่าบุญอันเลิศ คือบุญประเสริฐ ดีงามประเสริฐเลิศเลอ ก็แสดงว่าต้องมีสิ่งที่ตรงกันข้าม นั่นคือบุญกระจอก บุญกระจอก บุญบ่พอสิได้ประโยชน์ประเยา ก็เอิ้นว่าบุญคือกันอยู่ บุญกระจอกเป็นบุญชนิดที่มีความทุกข์เป็นกำไร เป็นบุญนอกคำสอนพระพุทธเจ้า เป็นบุญคิดเอา เป็นบุญตามเขาว่า เอิ้นชื่อว่าบุญคือกัน บุญแข่งเฮือ เห็นบ่ เป็นบุญบ่อนใดล่ะหมู่เจ้าว่า บุญบั้งไฟจั่งซี้ เอา เป็นบุญบ่อนใด เอา เฮาก็เอิ้นว่าบุญอยู่เด้นี่ บุญบั้งไฟ ตั้งแต่ไปเตรียมถ่านนี่ก็เท่าใด เคิกเวลาเท่าใด หมดเงินหมดทองเท่าใด ผัวเมียผิดกันเท่าใด หมดไฮ่หมดนาไปเท่าใด ได้ป๋าลูกป๋าผัวป๋าเมียเท่าใด นั่นบ่บุญ ตายเท่าใด พิการเท่าใด นั่นคือบุญบ่นะ นี่บุญตามเขาว่า บุญแข่งเฮือคือกัน นั่นคือบุญกระจอก อาจสิลงทุนเป็นล้าน ผู้ว่าราชการจังหวัดมาเป็นประธานเปิด พุ้นใด เฮ็ดบักอย่างใหญ่เด้นั่น คันระดับจังหวัดก็แฮ่งแต่คักหลายกว่าเก่า ดีบ่ดีก็ฆ่ากันตายในงานนั้น อันนั้นคือบุญกระจอก อาจสิลงทุนเป็นร้อยล้านพันล้านก็ได้ แต่บ่แม่นที่เพิ่ง บ่ได้เป็นสมบัติของจิตของใจหยังเลย บุญตามเขาว่า บุญตามประเพณี อีกอย่างหนึ่ง คันบุญในบ้านในชุมชนจั่งซี้ แต่อาตมาเป็นเด็กน้อย คือบวชมาใหม่ๆ ก็ยังได้มี ซุมื้อก็ยังเหลืออยู่ แต่ก็น้อยลงในบางจุด เพราะเฮาเว้าดู ชี้แจงดู อย่างว่า บ่มีเหล้า บ่มียา บ่เป็นบุญดอก บ่ฆ่าหมู บ่ฆ่างัว บ่ฆ่าควายสู่กันกินนี่ บ่เป็นบุญดอก บ่มีหมอร้องหมอลำ บ่แม่นบุญดอก อันบุญจั่งซั้นเป็นบุญตามเขาว่า เป็นบุญกระจอกนอกพุทธศาสนา บุญชนิดนั้นมีความทุกข์เป็นกำไร มีความทุกข์เป็นกำไร มีความทุกข์เดือดร้อนตามมา บ่จบง่าย บ่สิ้นง่าย แถวตำบลดอนแรดเนี่ย อาตมาก็เชื่อว่าโยมเคยเห็น ปีกายอาตมาเทศน์ทางฝั่งนั้น อันนั้นแฮงแต่หมดหลายอยู่ด้วย มื้อกอตอง หมอลำคู่ มื้อห่อข้าวต้มมวย แม่นบ่ มื้องานจั่งซี้นี่ หมอลำ 300,000 ก็ว่าเอาบุญบักคักเด้ เอา ก็ได้ไปก็แล้วแต่ แต่ว่าบุญที่พระพุทธเจ้าสอนมัน เป็นบุญชนิดที่มีความสุขเป็นกำไร อาจสิบ่ต้องลงทุนพอสลึงก็ได้บัดนี้ มันมีหยังแหน่ บุญที่พระพุทธเจ้าสอนเป็นบุญในเขตพุทธศาสนา เป็นบุญสงบเย็นแล้วก็มีความสุขเป็นกำไร ทานัญจะ ทานคือการให้ การแบ่ง การปัน โยมแม่ออกสมบูรณ์ ต้อนรับพี่แม่ป้าพ่อลุง น้าบ่าวน้าสาว ลูกเต้าเหล่าหลาน มาเพาะมาโม้บุญ ตั้งแต่น้ำเปล่าๆ น้ำดื่มธรรมดา แก้วหนึ่งต้อนรับกัน โยมแม่ออกสมบูรณ์ก็สำบายใจ เห็นบ่ ไหว้กันต้อนรับกัน ทักทายปราศรัย เว้ากันดีๆ ส่ำนี้ก็เป็นบุญ บุญคือความสุข ฟังให้ดีเด้ บุญคือความสุข ความอิ่มใจ ความเบิกบานใจ แล้วบุญนั้นไม่มีโทษ บ่แม่นม่วนซื่อๆ เด้ ต้องบ่มีโทษ บ่มีภัยนำ ในโลกนี้ ในโลกหน้า เก็บดอกไม้นะ มาแต่ข้างฮั้ว ใส่พาน ยกใส่หัว บูชาพระรัตนตรัย ความอิ่มใจก็เกิด นั่น บ่ต้องเสียหยังหลาย ยิ่งคือตอนเพลเฮาได้ถวายเพล ยกสำรับกับข้าวถวายครูบาอาจารย์ ได้ไหว้พระ ได้รับศีล คันเข้าใจตั้งใจดีๆ เกิดความสุข เกิดความอิ่มใจ ตรงนี้คันญาติพี่น้องเพิ่นอยู่ในฐานะที่สิได้ เพิ่นก็ได้ คันเฮาเฮ็ดถูกเฮ็ดแม่นนี่ เพิ่นต้องได้ คันเฮ็ดบ่ถูกบ่แม่น หมดร้อยล้านพันล้านก็บ่เป็นบุญ บ่ได้นำ จั่งว่าทานัญจะ ทานคือการให้ การแบ่งการปัน ตั้งแต่อามิสทาน วัตถุทาน ข้าวน้ำซ้ำปลา โภชนะอาหาร ปัจจัยสี่ทั้งหมด ที่เฮาถวายกับหมู่สงฆ์ก็แล้วแต่ อันนี้มันเกิดความสุข คันยิ่งธรรมทาน ให้ความรู้ ให้ความเข้าใจที่ถูกต้อง ให้คำแนะนำที่เป็นประโยชน์ในการดำรงชีวิต ที่เป็นศีลเป็นธรรม เป็นไปเพื่อความถูกต้องดีงาม อันนั้นเป็นธรรมทาน อานิสงส์ก็ยิ่งใหญ่กว่าเก่าบัดนี้ คันเลยไปฮอดอภัยทานล่ะ ให้อภัย ญาติโยมเคยเป็นอยู่บ่ เฮาเคียดให้คน เคียดให้หมู่ก็ตาม ให้เอื้อยให้อ้ายก็ตาม ให้พี่ให้น้องก็ตาม ให้ลูกให้หลาน หรือให้ลูกใภ้ลูกเขย เฮาเคียดเฮาขมกักไว้ในใจนี่ มันทุกข์ มันอุก มันอัง แต่คันเฮารู้จักให้อภัยปั๊บ อโหสิปั๊บ มันก็คือกับบ่งหนองบ่งเสี้ยน เสี้ยนเคยตำมือตำตีนตำแข้งตำขา แต่เอาส่ำมือนี่ล่ะไป เสี้ยนไม้ไผ่นำขอบเตียงขอบหยัง มันเตรียมตำมือเข้ามานี่ มันก็บ่พอล้มพอตาย แต่มันนั่นเดียด เดียด เดียดอยู่เรื่อย บัดเฮาตัดสินใจบ่งออก เคลียร์เอาหนามนั่นออก เอาเสี้ยนนั่นออกปั๊บ โล่ง การให้อภัยก็เป็นจั่งซั้น ฝีจั่งซี้ โยมเคยเป็นฝีบ่ แต่อาตมาเป็นเด็กน้อย ฝีอยู่ก้น อยู่กะโพก โยมแม่ออกเพิ่นกี่บักเขียบแห้งกับเปลือกบักงิ้ว กี่จนมันไหม้ดำๆ เอามาผสมกับปูนเคี้ยวหมาก เอามาแปะ มันดูด จูด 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 ปวด แต่มันคือหยับออก หยับออก ปื๊ด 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 บ่โดน หัวฝีหลุดปกออกมา เซาเจ็บ เซาปวดทันที นั่นคือทานเด้นี่ อามิสทานก็มีประโยชน์บ่น้อย อานิสงส์บ่น้อย อานิสงส์สิเป็นขั้นเป็นตอน คันเล่ามันสิยาวโพด เอาง่ายๆ ส่ำพื้นฐานเนี่ย ส่ำสิเอาบุญเนาะโยมเนาะ คือแม่ออกแม่ครัวนี่ เฮ็ดอยู่เฮ็ดกิน คือมาจั่งซี้ล่ะ โจมพาข้าวพาน้ำสู่กันกินแล้ว บัดกินแล้ว สิเอาถ้วยเอาชามไปล้าง คันแม่ครัวเข้าใจจักหน่อยสิเอาบุญเนี่ย เศษอาหารนี่เขี่ยลงขยะแล้ว มีแต่คราบไขมัน คราบน้ำแกงอิหยังต่างๆ ที่มันติดอยู่กับถ้วยกับจาน แม่ครัวเอาน้ำเทใส่แล้วก็มือลูบๆๆๆ ในแก้วในถ้วยในจานนั่น แล้วก็คิดในใจก่อนสิเทน้ำลงดิน โอ้ย น้ำ เศษอาหาร รสชาติอาหารที่ติดอยู่กับน้ำนี่ เทลงไปในดินให้สัตว์อาศัยในดินมันได้กินเด้อ พวกขี้ไก่ดักไก่เดือนก็ให้มันได้กิน กินแล้วก็ให้มันอยู่ดีมีแฮง สุขกายสุขใจเด้อ แล้วเทลงไปปุ๊บ ส่ำนั้นพระพุทธเจ้าว่าเป็นบุญที่นับประมาณไม่ได้ แค่นี้เด้อโยม บ่ทันได้เป็นหยังย้อนเด้นี่ เป็นบุญหลายจนนับประมาณบ่ได้ ส่ำเฮานับบ่ได้แล้วว่าฝนตกนี่มันจักเม็ด แม่น้ำมูล แม่น้ำโขง แม่น้ำเจ้าพระยา หรือน้ำในทะเลนี่ เฮานับบ่ได้ว่ามันจักซ้อน จักแก้ว จักขวด จักลิตร จักแอ่ง จักโอ่ง เฮาบ่สามารถจะนับได้ เพียงแค่เฮาเทน้ำล้างถ้วยล้างจานลงในดิน แต่เจตนาให้พวกเชื้อโรค พวกขี้ไก่เดือนให้มันได้กิน ส่ำนี้ก็บุญมหาศาล พระพุทธเจ้าเพิ่นก็ยังไล่ขึ้นมาจากสัตว์เดรัจฉาน 100 เทื่อ 1,000 เทื่อก็บ่สู้ให้คนขี้เมา คนบ่มีศีลบ่มีธรรม ตีหัวหมาด่าแม่คน คันให้พวกนี้เทื่อเดียวก็ได้หลายกว่าให้สัตว์เดรัจฉาน 100 เทื่อ 1,000 เทื่อ ให้คนบ่มีศีลบ่มีธรรมจั่งซั้น 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่าให้โยมผู้มีศีลห้าเทื่อเดียว เพราะว่าคนมีศีลมีธรรม มันสิเฮ็ดโลกนี่สงบร่มเย็น แล้วก็เป็นประโยชน์นำกันอีก ให้คนผู้มีศีลห้า 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่าให้ผู้มีศีลแปด พ่อใหญ่แม่ใหญ่เฮาไปจำศีลอยู่วัด ในมื้อวันพระวันศีล หรือมีงานปฏิบัติธรรมไปนุ่งขาวห่มขาว นั่นล่ะเป็นเนื้อนาบุญ ผู้ศีลห้าบริสุทธิ์ 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่าให้ผู้มีศีลแปดเทื่อเดียว ให้ผู้มีศีลแปด 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่ากับให้เณรน้อยผู้เดียวเด้บัดนี้ เณรน้อยศีล 10 เด้ ให้เณรน้อยศีล 10 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่ากับให้พระภิกษุศีล 227 เทื่อเดียว ให้ผู้พระภิกษุเนี่ย ศีล 227 100 เทื่อ 1,000 เทื่อก็บ่เกิดบุญหลายเท่ากับให้นักบวชนอกศาสนาที่เขาฝึกฝนอบรมบ่มจิตบ่มใจ จนข่มราคะ ความรู้สึกระหว่างเพศ ขาดสะบั้นลงแล้ว ไล่ขึ้นมาอีกเป็นเก้าชั้น 10 ชั้นพุ้น บ่ไล่ดอก จนฮอดพระพุทธเจ้า จนฮอดสงฆ์ที่มีพระพุทธเจ้าเป็นประธาน อานิสงส์ก็หลายขึ้นหลายขึ้น ให้กับคณะสงฆ์ที่มีพระพุทธเจ้าเป็นประธาน 100 เทื่อ 1,000 เทื่อก็บ่ได้บุญหลายเท่ากับสร้างวิหาร กันแดด กันฝน กันลม สร้างวิหาร 100 หลัง 1,000 หลังก็บ่ได้บุญหลายเท่ากับให้ธรรมะ เห็นบ่บัดนี้ ตัวนี้บ่เสียหยังแล้วเด้บัดนี้ บ่สู้ให้ธรรมะเป็นทาน ให้ความรู้ ให้ความเข้าใจอย่างว่า ให้ธรรมะเป็นทานก็ได้บุญได้กุศลมาอยู่ ได้บุญได้เกิดความร่ำรวย ได้เกิดความงามความดี แต่ว่าบางเทื่อมันก็ยังแบก ศาลานั่นกูก็สร้าง กุฏินี่ก็สร้าง โบสถ์ก็สร้าง กฐินก็เฮ็ดซุปี คันบ่มีกูนี่บ่ ว่าทีเดียวเลยบัดนี้ เป็นจั่งใดบัดนี้ ดีบ่ หลวงพ่ออย่าเว้ายากเด้ บ่เฮ็ดกฐินให้เด้ เป็นจั่งใดบัดนี้ บ่มาก็ได้เด้วัดนี่ นั่น ขู่พระแล้วนั่น เพิ่นว่าเพิ่นคักซั้นเด้ จั่งต้องมาที่อภัยทาน ฮู้จักให้ธรรมะ ฮู้จักให้อภัย คือทำจิตให้ว่าง ทำจิตให้เป็นอิสระ ผลมันก็มีอานิสงส์ต่างกันหลายขึ้น หลายขึ้น สูงขึ้น สูงขึ้น อันนี้คือทานเด้ อันที่หนึ่ง ทานัญจะ สมจริยัญจะ บุญชนิดที่มีความสุขเป็นกำไร สมะ สม่ำเสมอ ควบคุมอากัปกิริยา คำปากคำเว้า ให้เป็นไปโดยสงบเสงี่ยม อันนั้นคือศีล สำรวมวาจาใจให้เรียบร้อย ศีลนี่จั่งมีอานิสงส์หลาย เพราะว่าของมาทาน ลักมาก็ได้ โกงมาก็ได้ ปล้นมาก็ได้ ฆ่ามาก็ได้ ได้บุญหลาย แต่มันอาจสิบ่บริสุทธิ์ เห็นบ่ ศีลบัดนี้เป็นอุบายออกจากการเบียดเบียน ตนเองก็บ่เดือดร้อน คันมีศีลเด้ คนอื่นก็บ่เดือดร้อน เป็นหยัง โยมก็เข้าใจอยู่ ศีล ข้อที่ 1 เจตนาเป็นเครื่องงดเว้นจากการทำสัตว์ที่มีชีวิตให้ตกร่วง บ่เว้าถึงฆ่าเลย แม้แต่เบียดเบียนเขา หักแข้งหักขาหักปีกเขาก็บ่เฮ็ด เฮ็ดให้เขาพรากพ่อพรากแม่พรากลูกก็บ่เฮ็ด มันเป็นทุกข์ มันเดือดร้อน คันเฮามีศีลข้อที่ 1 โลกทั้งใบก็สงบ บ่มีผู้ใดย้านไผสิทำอันตราย สอง ทรัพย์ ที่ดินที่ดอน เงินทองแก้วแหวน ของผู้ใดผู้ใดก็ฮัก ของผู้ใดก็แพง เขาก็คือเฮา เฮาก็คือเขา ชีวิตและทรัพย์สิน คันเว้าข้อที่ 1 อีกจักหน่อยนี่ ร่างกายอย่าว่าแต่มาเฆ็่นมาฆ่าเถาะ ทุบตีก็บ่เอา เอาไปเอามานี่ แม่ออกพ่อออกเคยเป็นบ่ หมอสิฉีดยา ป้องกันโรคป้องกันภัย เขาสิฉีดวัคซีนบ่ให้เฮาเจ็บเฮาป่วย บางเทื่อก็เจ็บบ่ให้เขาฉีด ตั้งแต่ไปโรงเรียนนี่ คันว่าหมอสิฉีดยามื้ออื่นนี่ ห้วย ข้อยไข้โลดแล้ว ข้อยบ่ไปแล้ว เห็นบ่ นั่นคือชีวิต เขาก็คือเฮาคือเขา ทรัพย์สินสมบัติคือกัน ข้อ 3 ลูกหลานผัวเมีย พี่สาวพี่ชาย น้องสาวน้องชาย ผู้ใดก็คือกัน ผู้ใดก็ฮัก ผู้ใดก็หวง ญาติพี่น้องของเจ้าของ สามีภรรยา ลูกหลานเจ้าของ คันเฮาเห็นอกเห็นใจกันจั่งซี้ คันบ่ได้แต่งการแต่งงาน บ่แม่นว่าเฮาฟังคือตื้นๆ เข้าใจกันเพลินๆ ว่า ศีลข้อที่ 3 นี่ไม่ให้ล่วงเกินสามีภรรยาคนอื่น จริงๆ บ่แม่นแต่ผัวเขาเมียเขาเด้ ลูกหลาน พี่สาวพี่ชาย น้องสาวน้องชาย คันบ่ทันได้เข้าพิธีแต่งงานสมรส พ่อแม่เขาบ่ทันอนุญาต เฮาไปล่วงเกินเขาก็ผิดศีลข้อนี้หมด ข้อ 2 เจตนาเป็นเครื่องงดเว้นจากการถือเอาสิ่งของที่เจ้าของเขาไม่ได้ให้ สิยักยอก สิปล้นเอา ลักเอา ว่าห้ามลัก เดี๋ยวปล้นเอาซะดอก เพิ่นสิว่า ก็บ่แม่น สี่ เจตนาเป็นเครื่องงดเว้นจากการพูดเท็จ เฮาก็บ่อยากให้ไผตั๋วเฮา บ่อยากให้ผู้ใดมาเว้าให้เฮาผิดอกผิดใจ บริวาร หรือว่าองค์ประกอบที่จะเฮ็ดให้มันผิด ให้มันเศร้าหมองนี่ นอกจากโกหกแล้วก็ยังมีเว้าส่อเสียด ยุยงให้แตกร้าวสามัคคี ยุให้ผู้นั้นผิดกับผู้นี้ เว้าเพ้อเจ้อไร้สาระ หาแก่นสารบ่ได้ เว้าคำหยาบ คำฮ้าย คำด่า ที่ฟังแล้วเฮ็ดให้ทุกข์ใจเจ็บใจ อันนี้ก็ต้องงดเว้น อันนี้เป็นศีลเนี่ย ห้า เจตนาเป็นเครื่องงดเว้นจากการดื่มเสพเครื่องดองของเมา เฮาก็สิคิดว่าแต่บ่กินเหล้าอย่างเดียว บ่ให้กินเหล้า ยาม้าสูบได้บ่ กัญชาเฮโรอีนได้บ่ จริงๆ เพิ่นมีทั้งสุรา ทั้งเมรัย ทั้งของเมาต่างๆ คันเฮาไปเสพไปสูบ ทั้งสูบ ทั้งอม ทั้งดม ทั้งเคี้ยว เฮ็ดให้ขาดสติสัมปชัญญะ บางเทื่อเป็นบ้า อย่างมันคลั่งยาบ้า จับแม่เจ้าของปาดคอ พ่อเจ้าของปาดคอ มันดีบ่อนใดบัด คันเฮาเฮ็ดได้จั่งซี้ มันก็เป็นเครื่องคุ้มครอง บ่เบียดเบียนตนเอง บ่เบียดเบียนผู้อื่น ความเดือดร้อนก็บ่ต้องเกิดขึ้นในโลกในสังคม อันนี้คือบุญชนิดที่มีความสุขเป็นกำไร ที่พุทธเจ้าเพิ่นสอนข้อที่ 2 สาม เมตตาจิตตัญจะภาวะเย สร้างความฮัก ความแพง ความเมตตา ความหวังดีต่อกัน ให้มันหลายขึ้น ให้มันเจริญขึ้น อย่างเฮาเฮ็ดสมาธิ เบิ่งญาติโยมหลายๆ คนท่าทางนี่ เฮาเป็นคนวัดคนวา จำศีลภาวนาไปปฏิบัติธรรมนำครูบาอาจารย์บ่อนหั้นบ่อนนี้ สังเกตเบิ่งบ่ เวลาเฮาเดินจงกรมด้วยความตั้งใจหลอมสติในอารมณ์ปัจจุบัน เวลามานั่งสมาธิ ก็มีสติที่ลมหายใจเข้าออก คัน 10 นาทีผ่านไป 20 นาทีผ่านไป คันฮอด 30 นาทีแฮ่งแต่สุดยอด คันเฮามีสติในอารมณ์ปัจจุบัน ลมหายใจเข้าก็ฮู้ ลมหายใจออกก็ฮู้ ลมสั้นก็ฮู้ ลมยาวก็ฮู้ ใจโยมสินิ่ง ใจนิ่ง ใจสบาย กายเบา จิตเบา ความรู้สึกที่เป็นสุขมันจะเกิดขึ้น สมองก็ปลอดโปร่ง เบากายเบาใจ ความคิดอันดีอันงามเกิดขึ้นมา คันมันหลายไปกว่านั้นอีก สงสารคน หลู่โตนคน บ่เว้าแต่ว่าคนที่ฮักกันแพงกันเด้ แม้แต่คนเป็นคู่กรรมคู่เวร ด่าเฮา รังแกเฮา เบียดเบียนข่มเหงเฮา เฮาก็สิมีความเมตตาให้เขา หลู่โตนเขาอีกต่างหาก เขาเบียดเบียนข่มเหงฆ่าตีเฮานี่ สิเอาโทษเอาเรื่อง ผู้อื่นสิเอาโทษ ยุให้เอาโทษ จับเข้าคุกเข้าตาราง ปรับไหมใส่โทษ เฮาผู้ถูกตีถูกฆ่า หัวล้างคางแตก แขนหักขาหักบางเทื่อ โอ้ย บ่ว่าหยังดอก หลู่โตนมัน ให้อภัยมันซะ เห็นบ่ คันคนในโลกมีจิตสภาพนี้ล่ะโยมว่า มีใจเป็นจั่งซี้ล่ะ ที่โอบอ้อมไปด้วยศีลด้วยธรรม จิตที่ถูกห่อหุ้มด้วยศีลด้วยธรรม ด้วยความเมตตาต่อกัน โลกมันสิเป็นจั่งใดโยมว่า ที่มันวุ่นวายอยู่จั่งซี้ ย้อนคนขาดศีลขาดธรรม บ่ใส่ใจต่อศีลต่อธรรม ก็เลยมีแต่ความเห็นแก่เนื้อแก่ตัว เอาเปรียบแม้กระทั่งเมียเจ้าของ บ่ต้องเว้าผู้อื่นเด้ เอาเปรียบเมียเจ้าของ เอาเปรียบผัวเจ้าของ ลูกเต้า เอาเปรียบพ่อแม่ แน่นอนเลย เลี้ยงมาพาใหญ่ตั้งแต่พู้น อุ้มพาคาท้อง ยากปานใด แม่ออกฮู้ดี บ่ต้องอยากถามดอกว่า พ่อแม่สิฮักเฮาส่ำใด ห่วงใยเฮาส่ำใด โยมถามเจ้าของ ฮักลูกแต่มื้อใดยาย ถามจักหน่อยนี่ โยมฮักลูกแต่มื้อใด เกิดไส เกิดจากท้องหรือเกิดในท้อง บ่ ยายว่าเกิดออกจากท้องมาฮักเลย แต่อาตมาเห็นว่าผู้บางคนนี่ ส่วนหลายฮักตั้งแต่ว่าลูกมีในท้องพุ้น ว่าตั้งท้องแล้วฮักเลย ลุกก็ระวัง ย่างก็ระวัง กินก็ระวัง นอนก็ระวัง สิกินอันใดลงไป คันถ้าแม่นเจ้าของมักปานใด เคยกินเคยแซ่บ แต่คันว่ามันสิเฮ็ดให้ลูกแสบลูกร้อน หยุด นั่นคือความฮักเด้ ฮักตั้งแต่ว่าลูกอยู่ในท้อง 9 เดือน 10 เดือน คลอดมาก็เกือบล้มเกือบตาย เชื่อว่าทุกคนนี่มื้อออกลูกนี่บ่มีผู้ใดม่วนปานใดดอก เทิงฮ้องเทิงไห้ จ่มให้ผัวซ้ำผู้บางคน เคียดให้ลูกบ่ ซังลูกบ่ บ่ ฮักตั้งแต่คาท้อง บ่ฮู้ซ้ำว่าลูกในท้องนี่ มันสิเป็นผู้หญิงหรือเป็นผู้ชาย สิพิการบ่ สมบูรณ์บ่ สิขี้ร้ายหรือสิงาม สิเกิดมาทำลายเจ้าของบ่ สิเป็นคนดีหรือเป็นคนชั่ว บ่เกี่ยวกัน บ่สนใจเลย ฮักอย่างเดียว บัดลูกเกิดมาแล้ว เลี้ยงมาลำบากปานใด หมดข้าวจักเล้าเทื่อสิใหญ่แต่ละคน หมดเสื้อผ้าจักผืน หมดเงินจักแสน แต่งการแต่งงานให้แล้ว แล้วบ่ เฮ็ดเฮือนเฮ็ดซานให้อีก แล้วบ่ บ่มีทาง ออกลูกมาก็มาให้แม่เลี้ยงพ่อเลี้ยงคือเก่า พู้น ไปหาซื้อขนมกินอยู่กรุงเทพฯ เอาหลานมาให้ยายเลี้ยง แทนที่สิได้ลงวัดลงวาจังหันจังเพล บ่ คาหลาน ยายบางคนก็พะโล้เด้ เอาแต่หลานมาอ้างยาก แทนที่สิได้เข้าวัดเข้าวา เตรียมตัวตายเอาบุญให้หลายๆ บ่ เอาหลานมาอ้าง ขี้คร้านไปวัด เงินเดือน 500 ก็ซื้อขนมจนเกลี้ยง บ่ได้ ว่าเลี้ยงหลานใหญ่แล้วก็สิไคดอก เพิ่น หลานใหญ่มันละออกเหลนมาอีก ตายเจ้า เสร็จอีกคือเก่า ไปบ่รอด เพิ่นว่า เฮ็ดจั่งใดบัดนี้ สิมาวัดตอนมาอยู่ข้างกำแพงบ่เมือเลย มาเทื่อเดียวอยู่เลยเด้อบัดนี้ บ่แม่นแนวซั่นบ่ เห็นบ่ คันเฮาได้พิจารณาอีหลีอีหลอนี่ จากทานมาสู่ศีลมาสู่ภาวนา ความเมตตาหวังดีต่อกันมันสิเกิด จริงๆ การสร้างบุญ การเฮ็ดบุญ มันมีรายละเอียดหลายโยม ตั้งแต่การให้ทานซื่อๆ นี่ ทานอย่างเดียวนี่ น้ำขวดเดียว ข้าวปั้นเดียว ผักเส้นเดียวก็ตาม บุญต่างกัน อยู่ที่เจตนา คันให้ด้วยความศรัทธา เชื่อในคำสอนของพระพุทธเจ้า บาปมีบุญมี ชาติหน้าชาติก่อนมี เชื่อมั่นใจจั่งซั้นเนี่ย เวลาผลบุญมันออกหมากออกผล เฮาสิเป็นคนรวย รวยพร้อม งามพร้อม ปัจจุบันก็จิตใจร่ำรวยบุญ กิริยามารยาทก็งดงาม งามภายนอก งามภายใน งามภายใน ส่งไปสู่ภายนอก เกิดชาติใหม่ภพใหม่ งามพร้อม รวยพร้อม นี่คันให้ทานโดยศรัทธา ศรัทธาแปลว่าเชื่อ เชื่อใจ มั่นใจ ไว้ใจ วางใจ สอง ให้ทานด้วยความเคารพ เคารพในวัตถุทาน เคารพในผู้รับทาน ที่อาตมาเว้าค้างไปตอนต้น มันแล้วแต่ฐานะ ที่ชานุโสนีพราหมณ์ถามพระพุทธเจ้า มันแล้วแต่ฐานะ มันมีหลายระบบอีก หลายเหลี่ยมอีก ผู้รับทานน่ะ มีศีลมีธรรมบ่ อย่างคือทอดกฐินนี่ ครูบาอาจารย์เพิ่นมีศีลมีธรรม ได้ฝึกฝน ได้อบรม มื้ออื่น เวลาพ่อใหญ่พาไปกล่าวกฐิน หื้อยายผู้เป็นเจ้าภาพอุ้มผ้ากฐินถวายเนี่ย มื้อนั้นอาตมาไปเห็นอยู่วัดหนึ่ง เพิ่นนิมนต์ไปรับนำ เพิ่นเขียนคำถวายให้เจ้าภาพนี่อุ้มผ้าไตร อุ้มผ้าไตรจีวร ตั้งนะโม แล้วก็พาหมู่ว่า อิมังภันเต กฐินะจีวรทุสสัง อาตมาก็เหลียวเบิ่งหน้าเจ้าภาพ ก็คิดเบิ่งใจเจ้าภาพ คิดเบิ่งใจญาติโยมอีกหลายๆ คน โยมว่ามันเป็นตาอ่อนซ้อนบ่ ในชีวิตหนึ่งเฮาได้อุ้มผ้าไตรจีวร กล่าวถวายสังฆทาน ถวายผ้ากฐิน ว่าเป็นบุญใหญ่ เป็นบุญสุดยอด มันสิเป็นความภูมิใจ สิเป็นบุญปานใดโยมว่า คิดเบิ่งเด้อยาย ชีวิตหนึ่งนี่เฮาให้ได้เฮ็ด คันบ่ได้เฮ็ดกองใหญ่เป็นเรื่องเป็นราวคือเพิ่น ก็ไปฮ่วมเพิ่น เฮ็ดได้ อันนี้คือสิ่งที่ได้เด้ บุญเนี่ย ติดตามไปในโลกนี้โลกหน้า หน้ามีไผได้ เฮามาอาศัยโลกชั่วคราว บ่แม่นของเจ้าของ ดินนี่สิว่าของเฮาซั่นบ่ นานี่สิว่าชื่อเจ้าของในโฉนด สิภูมิใจซั่นบ่ มันสิภูมิใจจักมื้อ จักหน่อยเขาก็เปลี่ยนเป็นชื่อผู้อื่นเนาะ เฮ้ย อยู่ในทะเบียนบ้านมันเจ้าสิ สถานะเจ้าบ้านนี่ชื่อขึ้นก่อนหมู่นั่น สถานะเจ้าบ้านน่ะ เจ้าลองตายเบิ่งติ พอ 24 ชั่วโมงหยังเขามาทับตาแดงใส่ปั๊บโลด ตาย ว่าซั่นว่า โอ้ เจ้าบ้านเจ้าบ่ต้องไปไสเด้อ เจ้าอยู่หั่นเด้ คันแม่นเจ้าบ้านอีหลีนั่น ต้องเป็นเจ้าของอยู่ตลอด มันบ่แม่น นาก็บ่ได้ สวนก็บ่ได้ รถก็บ่ได้ บ่ได้หยังจักอย่าง แนวได้คือบุญ บุญนี่แนวได้ เพิ่นจั่งว่าต้องทำความเข้าใจอิหยังให้มันหลายๆ ทานคันเฮาให้ด้วยความศรัทธา ให้ด้วยความเคารพ เคารพในผู้รับทาน ครูบาอาจารย์เป็นผู้มีศีลมีธรรม ผู้รับทานเป็นหมู่สงฆ์ เฮาถวายข้าวสงฆ์ เจ้าของเองก็เป็นผู้บริสุทธิ์ บริสุทธิ์ย้อนหยัง สะอาดย้อนหยัง ย้อนศีล ก่อนสิทำบุญให้ทานถวายหยังต่างๆ เพิ่นจั่งให้เฮาสมาทานศีล นั่นคือชำระความเศร้าหมองในใจ คันเฮาไปฆ่าสัตว์มามันก็เศร้า ไปลักเขามาก็เศร้า ไปนอกอกนอกใจสามี ไปล่วงเกินผู้อื่นมามันก็เศร้าหมอง เอาน้ำมาอาบหมด น้ำทะเลมันก็บ่สะอาด ใจบ่สะอาดดอก ไปตั๋วเขามา ไปดื่มเสพเครื่องดองของเมามา สิใช้ผงซักฟอกอันใด สบู่อันใดล้างออก มันก็บ่สะอาด แต่คันสมาทานศีลปั๊บ ปาณาติปาตา ทินนา กาเม มุสา สุรา ปั๊บ พระสงฆ์เพิ่นสรุปศีลให้ปั๊บ สำบายใจ ล้างความหม่นหมอง ความเศร้าหมองในใจนั่นออกมา นั่นเป็นผู้บริสุทธิ์ นี่เด้ มันสิเกิดผละอานิสงส์หลายๆ มันแล้วแต่ฐานะสิเกิดบุญจั่งใดนี่ หนึ่ง ผู้ให้บริสุทธิ์ สอง วัตถุที่มาทำบุญก็บริสุทธิ์ สาม ผู้รับก็บริสุทธิ์ ผ้ากฐินมาทอดกฐินนี่ มันสิบริสุทธิ์บ่ เป็นกฐินเน่ากฐินบูดกฐินเศร้าหมองบ่ ผ้านั่นบ่ได้ลักไผมา บ่ได้ยืมไผมา เป็นของที่เกิดด้วยหยาดเหงื่อแรงงานด้วยความบริสุทธิ์ ผ้าเก่าก็ได้ยาย ผ้าเก่าก็ได้ กางเก่ากางใหม่ก็ได้ ผ้าใหม่ก็ได้ ผ้าบังสุกุลก็ได้ ไปเก็บมาแต่กองขยะพุ้นก็เป็นกฐินได้ ไปเก็บมาจากกองขยะ ฉีกได้เทื่อคาท่อนละส่ำฝ่ามือ ส่ำศอกส่ำแขน มาหยิบต่อกันเฮ็ดผ้าสบงได้ผืนหนึ่ง เก่าๆ ก็ได้ แต่ว่าเป็นกรรมสิทธิ์โดยชอบธรรม ด้วยความถูกธรรม นั่นคือวัตถุทานที่บริสุทธิ์ บุญกุศลมหาศาล แล้วก็ประกอบกับเจตนาอีก ก่อนให้นี่มีศรัทธาบ่ ตั้งใจไว้ดีบ่ คันมีความศรัทธา มีความเลื่อมใส ของนั่นแม่นมันสิน้อย สิราคาหลายปานใด ผักเคิ่งเส้น แต่ก่อนให้มีความศรัทธา มีความตั้งใจ สักกัจจังทานังเทติ ให้ทานด้วยความเคารพ ด้วยความศรัทธาเนี่ย ของนั่นแม่นสิมีค่ามีราคาน้อย เฮาตั้งอกตั้งใจถวาย พระพุทธเจ้าว่าบุญบ่น้อย ของได้มาด้วยความชอบธรรม ได้มาแล้วโดยธรรม เป็นของบริสุทธิ์ ก่อนให้ก็มีศรัทธา มีความเลื่อมใส ในขณะที่หยิบยื่นให้ ส่งให้ ยกประเคน ก็ภูมิใจดีใจ ให้ไปแล้ว หลังให้ก็มีความปีติยินดี คิดพ้อยามใดก็สุขใจ อิ่มใจ ภูมิใจ จนน้ำตาหลั่งน้ำตาไหล บุญจะเกิด อันนี้คือฐานะที่เฮ็ดให้บุญมันมีพลัง สาม ให้ทานตามกาลกฐินนี่ก็ประยุกต์เข้ามาในหั้น เพราะว่าวัดหนึ่งรับได้เทื่อเดียวในรอบปี เดือนเดียวเท่านั้น คันมื้อเลยมื้อลอยกระทงไปแล้ว สิมีเงินแบงก์พันนี่เต็มปะลำนี่ ก็ทอดกฐินบ่ได้ หมดโอกาส เห็นบ่ มันถืกกาลถืกเวลา คันผู้ใดให้ทานตามกาลตามเวลา เพิ่นบอกว่า เมื่อบุญมันออกหมากออกผลเต็มที่แล้ว ตกทุกข์ได้ยากลำบากลำบนบ่อนใด อยู่ไสก็ตาม สิมีคนซ่อยเหลือ แม่นเว้ากันบ่ฮู้เรื่องก็สิมีคนซ่อย คันบ่มีผู้ซ่อย อยู่บ่อยู่ก็ถืกเลข บ่อยากถืกก็ถืก เฮาสิได้ยินอยู่เรื่อย พวกถืกลอตเตอรี่ ถืกแจ็คพอต บางเทื่อก็แม่ค้าขายผัก บางเทื่อก็สามล้อ บางเทื่อก็คนกวาดถนน พวกเหล่านี้บ่ได้ซื้อประจำดอก กวาดถนนไป เข็นผักไป รู้โตน เห็นคนตาบอด เห็นคนพิการ ที่มาขายลอตเตอรี่ เฮามีใจรู้โตนนี่ คนทุกข์นี่จะรู้โตนกัน ลางเทื่อก็บ่อยากได้ บ่อยากซื้อ แต่ว่าพออยากอุดหนุนเขา หยิบให้แหน่ บ่เบิ่งฮอดตัวเลข ซื้อมาแล้วก็ใส่กระเป๋าไว้ บ่หัวซา เลขออกไปแล้ว 2 มื้อ 3 มื้อ จั่งมาคิดพ้อ ตรวจเบิ่งก่อนนะ นั่งว่างๆ ตรวจเบิ่ง ถืกซ้ำ นี่เป็นผลบุญจากการให้ทานตามกาลตามสมัย คือกฐินจั่งซี้อันหนึ่ง คนตกรถตกเรือ บ่มีค่ารถจั่งซี้ ลูกกำพร้า คนด้อยโอกาสจั่งซี้ คนถืกไฟไหม้บ้าน น้ำท่วมนา หนาว บ่มีเสื้อผ้าห่ม เฮาซ่อยเหลือในคราวที่คนอื่นเดือดร้อน นี่มันเป็นกาลทาน ผลบุญเกิดเฮาสิได้ มีคนซ่อยเหลือทันกาลทันเวลา การให้ทานโดยจิต โดยความเคารพที่ว่ามาว่าหั้น ข้อที่ 2 ข้ามมานิดนึง เคารพในผู้รับทาน เคารพในวัตถุทาน ผลบุญเกิดสิได้ลูกดี ผัวดี เมียดี ข้าทาสบริวารสิเป็นคนซื่อสัตย์ ไว้ใจได้ วางใจได้ มีอานิสงส์หมดเด้ สี่ กฐินนี่ ก็เข้ามาในนี่อีก ทานด้วยจิตหวังอนุเคราะห์ ตามธรรมดางานกฐินมันสิเป็นเรื่องของพระ เรื่องกฐินเป็นเรื่องของพระ บ่เกี่ยวกับโยม ออกพรรษามามื้อวันแฮม 1 ค่ำเดือน 11 จนฮอดวันเพ็ญเดือน 12 ระยะเวลา 1 เดือนนี่ ภาษาธรรมเพิ่นสิเอิ้นว่าจีวรกาล เวลาแห่งการแสวงหาผ้า ออกพรรษาปั๊บ เพิ่นก็สิแยกย้ายกันไป เพราะว่าผ้าสมัยเก่ามันบ่ได้ดีคือซุมื้อ ผ้ามันเปื่อยเป็นฝ้ายอีโป้ แม่นบ่พ่อใหญ่ อาตมาก็ได้ใช้อยู่ย้อนหลังไป 40 กว่าปีหั่น ฝ้ายต่ำเอาเอง มันบ่ได้เหนียวบ่ได้มั่นปานนี้ มายิ่งสมัยก่อน 2,600 กว่าปี โยมว่ามันสิปานใดบัด ไปเก็บมาจากกองขยะ ผ้าห่อศพจั่งซี้ ผ้าเปื้อนประจำเดือนไม่ออกก็ไปถิ่มจั่งซี้ พระไปฉี่ก็มาต้มน้ำเลือดน้ำเหลืองออก ซักน้ำออก มาเย็บเป็นผืน แต่บัดมื้อนี้ ยายผู้เป็นเจ้าภาพพร้อมลูกพร้อมหลาน เขียนหนังสือ ว่าซั่นก็ถือพานดอกไม้ไปกราบหลวงพ่อเจ้าอาวาส หลวงปู่หลวงตา ครูบาอาจารย์บ่ต้องลำบากเด้อ บ่ต้องกังวลเด้อ เรื่องกฐินปีนี้ข้าน้อยสิพาลูกพาหลานพาพี่พาน้องเฮ็ดถวายดอกเด้อ ให้ครูบาอาจารย์สำบายใจ ได้ศึกษาธรรมะ ปฏิบัติธรรมะ มาบอกมาสอนพวกผู้ข้า นี่คือการให้ทานด้วยจิตหวังอนุเคราะห์ ในเมื่อให้ทานด้วยจิตหวังอนุเคราะห์จั่งซี้ ผลบุญมันเกิด ในเมื่อผลบุญเกิดขึ้นมาปั๊บ เพิ่นบอกว่าเฮาสิได้ใช้ได้สอยแต่สิ่งดีสิ่งงาม ของเหลือเลือกเขาก็เป็นของดี เขาเลือกไปหมดแล้ว เหลือไว้อันเดียว เฮาเอามาใช้ก็สิเป็นของดี มีคุณภาพ มีความคงทน อันนี้บุญเด้เป็นผู้เอาให้ บ่มีพระเจ้าทางใดดลบันดาล บ่มีพระพรหมทางใดลิขิต แต่ว่าผลบุญผลกรรมของแต่ละคนที่ตนเองสร้างตนเองเฮ็ด มันสิส่งผลเอง นี่ให้ทานโดยจิตหวังอนุเคราะห์ กฐินก็ในหั้น จั่งว่ามันเป็นบุญหลาย ให้ทานโดยการบ่เบียดเบียน บ่เบียดเบียนตนเอง บ่เบียดเบียนผู้อื่น ก็คือในงานนี่บ่เห็นเหล้า เฮาบ่เบียดเบียนเขาโดยเอาเหล้ามาเกือเขา มันดีซั่นบ่ คันด้วยความเข้าใจ ด้วยความมักก็สิว่ามันดี แต่เว้าด้วยความเป็นจริงโยมก็คิดเบิ่งบัด คันว่ามันดี เลี้ยงเหล้ามันดีนี่ ลูกเฮาน้อยๆ เอาเหล้ากอกมันเบิ่ง สมมุติว่าไปเล่นในบ้านผู้เฒ่า จับเอาเหล้ากอกหลานเฮานี่ ยายสิว่าจั่งใด ยามผัวเมาเหล้านี่สำบายใจบ่ ไปนั่งกินอยู่นั่นก็เคิกเวลาเฮ็ดนาแล้ว อันนั้นบ่ทันเมาเด้ แต่นั่งกินอยู่นั่นก็พอแฮงแล้ว เทื่อเมาล้มป่องง่อง นอนคาบหญ้าหมาเลียปากอยู่หั่นบัด ลูกก็อยากอายคน เมียก็อยากอายคน เคิกเวียกไปอีกเป็นมื้อ ดีบ่ดีทะเลาะวิวาทตีกันหัวล้างข้างแตก ขึ้นโรงขึ้นศาลอีก หวย แขนหักขาขาด พิกลพิการ ลูกกำพร้าเต็มบ้านเต็มเมืองนี่ ย้อนเหล้า ยังสิว่าดีอยู่ อำเภอรัตนะนี่บ่ปานใดดอกเนาะ ไกลสุรินทร์จักหน่อย คนสุรินทร์ไม่กินสุรา ยังว่าหมาสุรินทร์เสยอยู่เว้ย แต่ว่าซุมื้อมันเปลี่ยนแล้วเนาะ ไปอยู่ศรีสะเกษแทนแล้วบัดนี้ อันนั้นก็บ่ยอมแพ้คือกันเด้ ทางนั้นก็ได้ แต่ว่าเฮานี่มันพัฒนามาแล้วโยม เห็นบ่ มันบ่ดี เฮาก็จั่งทำบุญด้วยการบ่เบียดเบียน คันเฮาทำบุญด้วยการไม่เบียดเบียนนี่ พระพุทธเจ้าเพิ่นบอกว่า เมื่ออานิสงส์เกิด ผลบุญมันส่งเต็มที่ เฮามีดินมีดอน มีไฮ่มีนา เฮือนซานบ้านช่อง ทรัพย์สินสมบัติ โจรลักบ่ได้ ไฟบ่ไหม้ของเฮา ลมบ่พัดของเฮาให้เสียหาย เห็นบ่ เพิ่นจั่งว่าเฮ็ดบุญกฐินมันได้บุญหลาย มันก็แม่นคันเฮ็ดเป็น บ่เป็นก็จอดคือกัน ลงทุนเป็นแสนเป็นล้าน ก็ลองเบิ่งติล่ะ คันเฮ็ดแบบว่าน่ะ นี่ขาหมูขางัว สั้นขาสั่งลางไว้นี่ ผู้ใดมาก็ปาดก้อยซกเล็กอยู่กับนี่โลด เอาลองเบิ่ง เหล้าก็เอารถมาจอดไว้นี่ อยากกินเท่าใดก็กินนี่ มันจะบ่ตีกันหัวล้างข้างแตกอยู่นี่ เจ้าภาพสิไปอยู่ไสล่ะเจ้าว่า กินบ่อิ่มด่าเจ้าภาพอีก เมามาฮากใส่เจ้าภาพเซ็ดอีก ลองเบิ่ง เป็นบุญปานใดบัดนี้ บ่มี แต่ว่าคันแนวนี้ แม่ป้าพ่อลุงแม่ใหญ่ จักมาแต่ไสแต่ไสนี่ มานั่งฟังเทศน์ฟังธรรมนำกันด้วยความสงบงาม อันนี้มันเกิดบุญ บัดนี้จะเว้าเรื่องกฐินจักนิดหนึ่ง แต่ว่ามันจะได้บุญหลายแนวใด ถ้าเบิ่งเอาแต่ส่ำสายตาเฮาเห็น คันเป็นบุญอย่างอื่น บุญแจกข้าว บุญอัฏฐาซื่อๆ โยมก็บ่เฮ็ดคักปานนี้ อันนี้เตรียมการโดนเป็นแฮมเดือนแฮมปี ตั้งต่อ เพราะว่าเฮาเชื่อว่ามันเป็นบุญ บอกลูกบอกหลานว่า ลูกเอ๋ยหลานเอ๋ย ทั้งลูกใภ้ลูกเขย หมู่เจ้าเก็บเงินเด้อ ออมเงินเด้อ ประหยัดแหน่ แม่สิพาเฮ็ดบุญกฐิน หาพ่อใหญ่แม่ใหญ่ หาปู่หาย่า หาพ่อผู้มีพระคุณในวงศ์ตระกูลเฮา อย่าสะเอาแต่สองนี่เด้ บ่แม่นเพียงแค่ตา อันพ่อใหญ่ตา แม่ใหญ่พุทธ บุญรัตน์อย่างเดียว พ่อแม่ในอดีต ปู่ย่าตาทวดในชาติก่อนภพก่อน ผัวชาติก่อน เมียชาติก่อน ลูกเต้าเหล่าหลานแต่อดีต ตลอดฮอดเจ้ากรรมนายเวร เฮาเอาพ่อใหญ่ตาแม่ใหญ่พุทธนี่เป็นหลัก แล้วก็ต่อไปฮอดพวกที่เฮาบ่เคยฮู้จัก นั่นคือพวกเหล่านั้นเพิ่นอาจจะรอคอยรับบุญรับกุศลที่โยมเฮ็ดอยู่ เฮาจะบ่ขี้ถี่ แฮ่งให้แฮ่งได้ อย่าไปเว้าเด้ มันเรื่อยๆ อยู่ แม้แต่อยู่วัดครูบาเข้ารายการจั่งซี้ หรือไปเทศน์บางหม่อง ยังมีอยู่เด้ ความคิดจั่งซี้ว่า คันอุทิศไปให้ผู้อื่น มันสิบ่หมดบ่ เพิ่นย้านบุญเพิ่นหมด เฮ็ดแล้วต้องเอาผู้เดียว คันกรวดน้ำอุทิศไปมันสิหมดบ่ เพิ่นว่าย้านบุญหมด จริงๆ มันบ่หมด ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งหลาย เฮาเบิ่งคือเฮาเตรียมกฐิน ผูกผ้า เตรียมอาสน์สงฆ์ เฮ็ดฝา เฮ็ดผ้าข้างหลัง เฮ็ดสายรุ้ง หาบักกล้วย บักอ้อย บักพร้าว ตั้งอิหยังขึ้นมา ไม้กวาด หามา กกกล้วย กกอ้อย หามา เอ้กองกฐินให้มันยิ่งใหญ่ ความตั้งอกตั้งใจจั่งซี้ มันก็ก่อให้เกิดบุญ พอเฮาเฮ็ดด้วยศรัทธา เฮ็ดด้วยความเคารพ เฮ็ดด้วยความตั้งใจนี่ อานิสงส์มันหลาย แล้วก็อีกอย่างหนึ่ง นอกจากเฮาจะเฮ็ดด้วยความตั้งอกตั้งใจ ด้วยความศรัทธาแล้ว ประโยชน์มันเกิดกับพระ พอประโยชน์เกิดกับพระที่เอิ้นว่าอานิสงส์ เกิดกับพระแล้วมันก็ยังย้อนมาใส่โยม แม้แต่เฮาบ่เฮ็ดจั่งซี้ อานิสงส์ที่มันเกิดจากการเป็นคนดี มีศีล มีธรรม ที่เฮาเฮ็ดอยู่ประจำ พระพุทธองค์เพิ่นก็บอกว่ามันมีอยู่สี่อย่าง อันนั้นคือสากล สิใส่บาตรหน้าบ้านหน้าเฮือน ซ่อยเหลืองานสาธารณะ สาธารณะจั่งซี้ งานวัด งานโรงเรียน งานตำรวจ งานอนามัย เฮาไปซ่อยด้วยความตั้งใจ ด้วยความจริงใจ เพิ่นว่าหนึ่ง ชื่อเสียงอันดีฟุ้งขจรไปไกล ก็แม่นอีหลี คันโยมเป็นคนดี มีจิตใจเอื้อเฟื้อต่อโลกต่อสังคม หนึ่ง ชื่อเสียงอันดีฟุ้งขจรไปไกล สอง คนดีย่อมคบหา ดีดูดดี ชั่วดูดชั่ว พวกเล่นไพ่มันก็บ่ได้มาติดประกาศ ผู้ใหญ่บ้านบ่ได้ประกาศเอิ้นเด้ เอา มื้อนี้เด้อ ผู้ใดสิไปเล่นไพ่ไปส่งนั่นเด้อ เขายังขาดขาอยู่ ผู้ใหญ่บ้านบ่ได้ประกาศเด้ ไปเอง หมู่มัน สิกินเหล้าก็บ่ได้เอิ้นประกาศ มาเด้อ ตอนนี้มาแล้ว เหล้าขาวก็มาแล้ว เหล้าสีก็มา เบียร์ก็มา หมดทุกยี่ห้อ ฟ้าวมา บ่ได้เอิ้น ไปเอง มันดูดกันไป ดีดูดดี ชั่วดูดชั่ว อันซุมไปวัดปฏิบัติธรรมนั่งสมาธิ อันนี้ก็บ่ได้ยากคือกัน ไปแล้วบ่เฒ่า พร้อมแล้วบ่ โทรศัพท์ ถ้าข้อยได้เด้อ ไปโลด เห็นบ่ อันนี้คือกัน อานิสงส์ของคนเฮ็ดคุณงามความดี ชื่อเสียงอันดีฟุ้งขจรไปไกล สอง คนดีย่อมคบหา สาม เป็นที่รักของมนุษย์และเทวดา มนุษย์คือผู้มีใจสูง ใจดี ใจงาม มีศีลห้าเต็มเปี่ยม มีกุศลกรรมบถ 10 หวังดีต่อพี่ต่อน้อง นั่นคือมนุษย์ มนุษย์เป็นๆ มนุษย์คน แล้วก็เทวดาคน มีหิริ มีโอตตัปปะ นอกจากมีศีลแล้ว มีธรรมแล้ว ก็ยังอายชั่วกลัวบาปเข้ามากำกับในใจอีก นั่นเป็นมนุสสเทโว เทวดาคนยังเป็นๆ นี่แหละ แล้วเทวดาที่เฮาบ่เห็นโต เพิ่นก็ย่อมคุ้มครองรักษาคนเฮ็ดบุญ คนสร้างบุญ เป็นหยัง เพราะว่าคนดี คนเฮ็ดบุญ คนสร้างบุญนี่ เขาสร้างบุญ เทวดาก็สาธุ เทวดามาทอดกฐินบ่ได้ดอกโยม เชื่อบ่ เทวดามาทอดกฐินบ่ได้ เทวดาสิมายกพาข้าวถวายพระบ่ได้ เฮ็ดจั่งใดล่ะ ก็สาธุล่ะ เห็นหมู่เฮาเฮ็ดมื้ออื่นนี่ เพิ่นก็สาธุ นั่งฟังเทศน์นี่ เพิ่นก็สิสาธุนำเฮาเนี่ย เพิ่นก็ได้นำเฮา เพิ่นยังว่า เป็นที่รักของมนุษย์และเทวดา เพิ่นฮัก เพิ่นคุ้มครอง เพิ่นรักษา เพราะว่าเพิ่นได้บุญนำ สี่ เวลาสิตายก็ไม่หลงลืมสติตาย จำเป็นแท้เด้ คันคนสร้างดีสร้างงามสร้างบุญอยู่บ่อยๆ จิตใจมันสิกอดเกี่ยวเกี่ยวพัน อยู่กับบุญกับกุศล จิตบ่เศร้าหมอง จิตบ่กังวล จิตบ่เป็นทุกข์ มันก็ย่อมไปสู่สุคติ ไม่หลงลืมสติตาย แต่คันคนไปลักเขาแหน่ ไปฆ่าเขาแหน่ ตั้งแต่นอนมันก็สะดุ้ง เคยเห็นบ่ล่ะ เคยเป็นบ่เจ้า ไปเฮ็ดแนวบ่ถูกต้อง บ่ดี บ่งามมา นอนก็สะดุ้ง อย่าสะเว้าแต่บัดสิตายเด้นี่ นอนบ่เป็นหลับเป็นตื่น พวกไปลักเขา ไปปล้นเขา ไปฆ่าเขามานี่ โอ้ มันสิสะดุ้งแม้กระทั่งการอยู่การกิน คันแม้แต่สิกินข้าว ลางเทื่อก็สงสัยมันสิวางยากูบ่น้อ พุ้นเด้ มันสิหาความสุขได้บ่อนใดบัดนี้เจ้าว่า คันคบกับคนบ่ดีอยู่ในสังคมจั่งซั้น แม้แต่สิกินน้ำ แม้แต่สิกินข้าว ก็เกิดความระแวง มันจั่งหาความสุขที่แท้จริงบ่ได้ คันบัดล้มป่วยล้มหมอนนอนเสื่อใกล้สิตายบัด บาปกรรมกรรมต่างๆ ไปฆ่าเขา ไปตีเขา ไปลักเขา ไปปล้นเขา เถียงพ่อเถียงแม่ เฮ็ดให้พ่อแม่ทุกข์อกทุกข์ใจ มาหลอกมาหลอน จิตเศร้าหมองปั๊บ ตายในขณะที่จิตเศร้าหมองก็ทวนเลย คำว่าทวนนี่ตรงข้ามกับดองเด้ ทวนนี่ตกลงทางต่ำ แต่ดองนี่ขึ้นทางสูงเด้ เห็นหลวงปู่ผายดอกว่าอยู่วัด ปีกายเนี่ย อาตมาก็เว้าเรื่องนี้ ทวนเด้ปู่ ผมบ่ทวนดอกอาจารย์ ผมสิดอง เนี่ยเห็นบ่ ไม่หลงลืมสติตาย ห้า เมื่อจากโลกนี้ไปจะไปอุบัติยังสุคติ มีสวรรค์เป็นต้น นี่คนเฮ็ดบุญสิเดินสายนี้ มื้อนี้กฐินน่ะ กฐิน เฮาทอดกฐินปั๊บ พระก็สิได้ห้า เนี่ย เวลาในการแสวงหาผ้า จากฮอดวันเพ็ญเดือน 12 สิยืดไปฮอดเดือนสี่เพ็ง นี่คือเวลายืดไปอีก 4 เดือน สอง พระสิเก็บผ้าไว้ได้ตามต้องการ ปกติพระสิมีผ้าแค่สามผืน เพิ่นเอิ้นว่าผ้าไตร เฮาก็เว้าอยู่ซุมื้อละ ผ้าไตร บางบ้านก็ผ้าไตร บางบ้านก็ผ้าไก แล้วแต่สิว่า นี่คือบ่ฮู้จัก จริงๆ ผ้าไตร ไตรนี่แปลว่าสาม ผ้าสามผืน สบงหนึ่ง จีวรหนึ่ง สังฆาฏิหนึ่ง นี่คือผ้าอธิษฐาน คันมีเกินนั่น เอาผ้าจีวรหามาได้อีกผืนหนึ่ง เอาไว้เสยนี่ คันครบ 10 มื้อ บ่สละให้เณร บ่สละให้พระภิกษุรูปใดรูปหนึ่ง บ่สละให้สงฆ์ เป็นนิสสัคคิยปาจิตตีย์ ผ้าผืนนั้นใช้บ่ได้ ไปแตะ ไปต้อง ไปซูน ไปใช้ บาปทุกเที่ยว เป็นบาป เป็นโทษ เป็นอาบัติ เมื่อโยมทอดกฐินแล้ว อย่าว่าแต่สี่ผืนเลย เอาไว้เต็มเฮือนนี่ก็บ่เป็นหยัง เอาไว้เต็มเดิ่นวัดก็บ่ผิด นี่คืออานิสงส์ที่พระได้ เก็บผ้าไว้ได้ตามต้องการ สาม เมื่อจากอาวาส สิไปไสก็ตาม ไม่จำเป็นต้องเอาผ้าไปครบสำรับ บางหั้นว่ามีเกินสามบ่ได้ บัดนี้ขาดสามบ่ได้ บัดนี้ข้อที่สาม เพิ่นเอิ้นว่าปราศจากจีวร สมมุติว่ามันบ่ทันได้ออกพรรษา บ่ทันได้รับอานิสงส์พรรษา อานิสงส์กฐิน อาตมาอยู่วัดเคย มันเป็นวัดป่าเนาะ กุฏิอยู่ไกลๆ จั่งซี้ ยามมื้อแลงนุ่งผ้าสบงสรงน้ำมาตากไว้อยู่กุฏิ บัดยามมื้อเช้ามาทำวัตรอยู่ศาลา มาอยู่พี้ อยู่ศาลาจนแจ้ง ผ้าสบงผืนนั้นไปใช้อีกบ่ได้ มันเป็นผ้าขาดราตรี เพิ่นเอิ้นว่าเป็นนิสสัคคิยปาจิตตีย์ ผ้าสบงผืนนั้น ต้องสละให้สามเณร ต้องสละให้พระรูปหนึ่ง หรือสละให้สงฆ์ คันบ่สละ ไปแตะ ไปใช้ ไปจับ ไปต้องขึ้นมาปั๊บ ต้องนิสสัคคิยปาจิตตีย์ เป็นบาปทุกเที่ยวอะโยม แต่ในเมื่อโยมทอดกฐินแล้วปั๊บ ได้รับอานิสงส์ อย่าสะว่าแต่อยู่ในวัด เอาผ้าถิ่มไว้ในวัด พู้นไปเที่ยวเล่นอเมริกาเสย คิดม่วนพู้น ขี่ยานอวกาศไปเล่นดาวอังคารเสย บ่บาป บ่ผิด อานิสงส์ที่โยมทอดกฐินมันคุ้มครอง สี่ ฉันคณะ ฉันเป็นวงได้ ฉันปรัมปรา ฉันดูๆ ได้ ที่จริงพระพุทธเจ้าเพิ่นขอร้องให้พระนี่ฉันในบาตร มันบ่ยากกับผู้อื่น แล้วก็ฉันเทื่อเดียว เฮาบ่ได้ทำไร่ทำนา บ่ได้ไปแบกไม้ไง้ตอ หากินเองบ่ได้ กินดูหลายโยมเขายาก จั่งซี้ซะ ออกซื้ออาหารบ่ได้ จั่งซี้ แต่เมื่อโยมทอดกฐินแล้วปั๊บ ก็สามารถฉันเป็นกลุ่มเป็นวงได้ เพราะว่าเฮ็ดผ้ามันอาจสิบ่แล้วง่ายในเวลาจั่งซี้ จักหน่อยก็แล่นไปจูไฟ เพราะว่ามันบ่มีสีสำเร็จเด้ ฟักบักมี่ หาฟืนมาไว้ พ่อใหญ่สิเคยเห็นแต่ก่อนแม่นบ่ ย้อมเปลือกไม้ ย้อมฮากไม้ ย้อมแก่นไม้ เคี่ยวไว้จั่งซี้ กำลังฉันอยู่ ไฟอ่อน ไฟสิมอดก็ออกไปจูไฟ มาฉันอีกก็ได้ จั่งซั้นน่ะ เพิ่นว่าสิฉันจักเทื่อก็ได้ แต่ว่าอย่าเกินเที่ยง คันพอทอดกฐินแล้วก็เป็นแบบนั้น บ่เป็นโทษ ข้อที่ห้านะ ที่พระได้ ลาภสักการะที่เกิดขึ้น คือของที่เอากองกฐินไปถวายมื้ออื่น เป็นของพวกเธอที่จำพรรษาในอาวาสนั้น พระในวัดบ้านเฮานี่ วัดอิหยังบ้าน วัดคำศรีบ่ วัดคำศรีบ้านบึง พระที่จำพรรษายังวัดคำศรีบ้านบึงนี่ เป็นผู้ได้รับของทั้งหมดเนี่ย เจ้าคณะจังหวัดสุรินทร์มาร่วมนำ หรือสิสมเด็จสังฆราชมาร่วมรับกฐินนำมื้ออื่น ก็บ่ได้ดอก โอ้ย ข้อยเป็นสังฆราชเด้อ ผ้าผืนนี้ข้อยสิเอาดอก ถืกใจแท้ๆ บ่ได้เด้โยม บ่ได้ นอกจากพระวัดเฮาสิตกลงปลงใจถวายจั่งสิได้ เป็นของภิกษุที่อยู่ในวัดเรา โยมได้ห้าข้อ จำได้แล้วตั๊ว โอ้ พระได้ห้าข้อแหม หนึ่ง เวลายืดไปฮอดเดือน 4 แม่นบ่ สอง เก็บผ้าไว้ได้ตามต้องการ สาม ไปปราศจากจีวรก็ได้ สี่ ฉันคณะ ฉันปรัมปรา ออกชื่อโภชนะได้ เฮาสิได้ยินครูบาอาจารย์เพิ่นบอกเรื่อยๆ ว่า นิมนต์ฉันเพล นิมนต์ฉันจังหัน บ่แม่นว่า อาจารย์ นิมนต์ฉันตำบักหุ่ง บ่ได้ อาจารย์ นิมนต์ฉันต้มปลา อันนี้ก็บ่แม่น นิมนต์ฉันข้าว อันนี้ก็บ่แม่น คันรับกฐินแล้วก็ได้อยู่ จั่งซี้นะ แต่เฮาก็บ่จำเป็น ก็จักสิไปว่าเฮ็ดหยังเนาะ ก็แล้วไปดอก บัดนี้โยมได้หยังบัด หนึ่ง อายุยืน ผู้ทอดกฐิน ผู้ร่วมไปอนุโมทนากฐิน สิได้ประโยชน์คืออานิสงส์ หนึ่ง อายุยืน ชาตินี้อาจจะทันบ่ทันก็บ่แน่ บาปเก่ากรรมเก่าที่เฮ็ดไว้มันอาจกำลังส่งผลอยู่ คันบุญเก่าบ่แฮงพอ มันก็ต้องไปตามนั้น แต่คันเฮาเฮ็ดด้วยความตั้งใจ ชาติต่อไปภพต่อไปผลบุญมันตามส่งนี่ หนึ่ง อายุยืน ยืนเทิงตัวเลข 80 ปี 90 ปี 100 กว่าปี แข็งแรง บ่แม่นนอนอยู่ในห้องไอซียู ว่าอายุหลายปานใด 100 ปี โอ้ ก็บ่พอใจดอกแนวนั้นเนาะ นอนในห้องไอซียู ให้อาหารทางสายยาง หันใจเองก็บ่ได้ ก็จักสิยืนไปหยังล่ะเว้ย แต่ก็บ่แม่นแต่ตัวเลขส่ำนั้น ผมก็ยืน ผมบ่หงอกง่าย บ่โลนง่าย จั่งซี้นะ แข้วก็ยืน บ่ขู บ่หล่น บ่โยก บ่คอน นี่ ตาก็ยืน 70 ปี 80 ปี ห้อยก้นเข็มปั๊บ แงะปั๊บ ดึงจากโลด นั่นคือบุญเด้น่ะ คันผู้บุญบ่หลายบัดนี้ ว้าย ใส่แว่นสายตาตั้งแต่อยู่ประถมพี้ อย่าสะว่าแต่เข็มเย็บผ้าเลย เข็มเย็บกระสอบนี่ก็จ่อย ฮูหลมแข้งนี่ก็แงะบ่ถืกอยู่ นั่นคือบุญบ่พร้อมโยม คันทอดกฐินแล้วมันสิได้บัดนี้ ตาสิดี แต่ชาติต่อๆ ไปเด้ คันมีของเก่าก็เอาชาตินี้โลดแหล้ว หูดีบัดนี้ หูก็ยืน แข้วก็ยืน ตาก็ยืน ผิวพรรณก็ยืน บ่คือกันเด้ ผู้บางคน 40 ปีนี่เฒ่าพอปานหยัง แต่ผู้บางคน 50 60 70 นี่ ผิวพรรณยังสดใสอยู่ สิดำสิขาวก็ตามดอก แต่ว่าบ่เหี่ยวบ่ย่นหลาย นั่นมันเป็นบุญทั้งหมดนะโยม หนึ่ง อายุยืน ยืนย้อนหยัง ยืนย้อนโยมถวายกฐินแล้ว พระสามารถบ่เป็นโทษทางพระวินัย ได้รับอานิสงส์ยืดไปฮอดเดือน 4 นี่คือมันตอบกันทันที สาม โอ้ สอง แม่เว้ย สอง โยมสิรวย รวยย้อนหยัง ย้อนโยมทอดกฐินแล้ว พระสามารถเก็บผ้าไว้ได้ตามต้องการ โยมก็สิเป็นผู้ร่ำรวยด้วยโภคทรัพย์ แก้วแหวนเงินทองอิหยังต่างๆ อย่างเว้ามาหั่นแหละ สาม โยมมีทรัพย์สินสมบัติขึ้นมาแล้ว โจรลักบ่ได้ ไฟบ่ไหม้ ลมบ่พัด พระราชาบ่ยึดเข้าเป็นของหลวง เป็นหยัง ย้อนโยมทอดกฐินแล้ว พระเพิ่นสามารถไปปราศจากจีวร เอาผ้าไปบ่ครบก็ได้ พระวินัยบ่ผิดบ่พลาด ตรงนั้นคุ้มครองทางโทษพระวินัยให้ ก็เลยเกิดมาคุ้มครองทรัพย์โยม อานิสงส์มันมาคุ้มครองตรงนี้ โยมถวายกฐินแล้ว พระรับผ้าไว้ได้ตามต้องการ ก็เฮ็ดให้โยมรวย สี่ โยมทอดกฐินปั๊บ พระฉันเป็นวงได้ ฉันปรัมปรา ออกสื่อโภชนาได้ โยมสิได้รับอานิสงส์ บ่ต้องศาสตรา บ่ต้องอาวุธ บ่กินของแสลง บ่ต้องยาพิษ แม้กระทั่งเขาเจ้าวางยาใส่ยา เฮาก็สิปลอดภัย พุ้นเด้ บ่ผิดกระบูนเป็นโรคภัยเจ็บไข้ได้ป่วย สิบ่เป็นกินของแสลง บ่ผิดโรคจากอาหารการกินเหล่านั้น อันนี้คืออานิสงส์จากการได้ทอดกฐินข้อที่สี่ ข้อที่ห้า คันเฮาเกิดมาเป็นผู้หญิง ชาติต่อไปภพต่อไปสิงาม หน้าตาดี ผิวพรรณดี สวดทรงดี เฮาสิเคยเห็นผู้บางคนงาม งาม หน้าตางาม แต่ว่าหุ่นบ่ดี สวดทรงบ่ดี บางเทื่อหน้าตางาม แต่ว่าแขนลีบ เนี่ย มันบ่เกิ่งกัน ผู้บางคนหน้าตางาม แต่ว่ารูปร่างบ่ดี ผู้บางคนรูปร่างดี ดี เหลียวเบิ่งทางหลัง ห้วย บ่แม่นสิแม่นนางงามจักรวาลซั่นบ่ แงกหน้ามาว่าแม่นยักษ์ซดน้ำร้อน มันเป็นจั่งใดยาย มันเป็นจั่งใดยักษ์ซดน้ำร้อนนี่ ข้อยบ่เคยเห็นดอกเว้ย คันเห็นแต่อยู่หน้าโบสถ์ ตั้งแต่มันยืนอยู่มันก็เป็นตางึดแฮง คันมันซดน้ำร้อนอีกมันสิเป็นแนวใดเนาะ อันนั้นแต่คันเฮาทอดกฐินแล้วเป็นผู้หญิงข้อที่ห้านี่ อานิสงส์ข้อที่ห้า สิงาม คันเกิดเป็นผู้ชายชาติใดชาติหนึ่ง คันได้เกิดพร้อมพระพุทธเจ้า สมัยที่มีพระพุทธเจ้ายังทรงมีพระชนมายุอยู่ สิได้ฟังธรรมต่อเบื้องพระพักตร์ ฟังเทศน์ที่พระพุทธเจ้าเทศน์ให้ฟังแล้วสิได้บรรลุธรรม บรรลุธรรมแล้วขอบวช พระพุทธเจ้าบวชให้ พระพุทธเจ้าเป็นอุปัชฌาย์ คันเว้าภาษาเฮา เอหิภิกขุอุปสัมปทา นั่นคืออานิสงส์จากการทอดกฐิน มันบ่น้อยเด้โยม จั่งซั้นจั่งพากันตั้งอกตั้งใจเด้อ ลูกเต้าเหล่าหลานก็ตาม เด็กเล็กเด็กน้อยก็ตาม โยมแม่ออกผู้เป็นเจ้าภาพหลัก ตุ้มพี่ตุ้มน้อง ถือว่าเป็นประมุขเป็นประธาน เป็นหัวหน้าเทวดา ให้เฮ็ดใจให้ม่วนๆ บ่ได้เฮ็ดดูปานใดดอก ปีนี้อาตมาก็จะเฮ็ดอยู่ หลังจากแล้วอยู่วัดวันที่ 21 22 ทอดอยู่วัด วันที่ 25 อาตมาสิไปทอดอำเภอเสลภูมิ จังหวัดร้อยเอ็ด ก็อยากได้คือกันนะโยม อยากเฮ็ดบุญคือกัน ก็พยายามมีโอกาสบ่อนใดก็จะเฮ็ด เฮ็ด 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 ให้เฮาได้ตั้งอกตั้งใจรักษาใจเจ้าของนี่ จากนี้ไปให้มันงามๆ ไผสิว่าจั่งใดก็ซ่าง สิเกิดอิหยังขึ้น ก็ให้ใจเฮาสงบ ให้ใจเฮางาม เพื่อมันสิเป็นแรงเกื้อหนุนส่งจิตวิญญาณเฮาให้ไปที่ดีที่งาม ไปสู่ที่ชอบ ที่สุคติ นอกจากนั้นเฮาก็มีความหมายหมั้นปั้นมือ ว่าสิอุทิศบุญกุศลให้บุคคลผู้มีพระคุณ เป็นพ่อเป็นแม่ปู่ย่าตายาย ผู้มีพระคุณทั้งหลายที่เฮาฮักเฮาแพง ตลอดถึงเจ้ากรรมนายเวร ที่ว่าไปว่าหั่นว่าได้เฉพาะปรัตถตูปชีวี อันนั้นคือได้ทันที แต่นอกจากนั้นสิเป็นสัตว์นรกก็ตาม เป็นเปรต 11 อย่างนั้นชนิดนั้นก็ตาม อสุรกาย สัตว์เดรัจฉาน เทวดา อินทร์พรหม คันเพิ่นได้เห็นการกระทำที่งดงามคือโยมเฮ็ด 1 ชั่วโมงกับ 25 นาที 20 กว่านาที ที่เฮาฟังธรรมมานี่ เฮาเงียบ เฮาสงบ เฮาตั้งใจ หม่องนี้บ่ว่าดวงจิตดวงใด ดวงวิญญาณดวงใดก็แล้วแต่ สิล่องลอยมาพบมาพ้อมาเห็น อดบ่ได้ ย่อมออนซอน ย่อมอนุโมทนา เพิ่นสิได้นำเฮาตอนเพิ่นอนุโมทนา ยินดีนำ ออนซอนนำ อันนี้นักปราชญ์ก็ยกย่อง บัณฑิตก็สรรเสริญ แม่นพระพุทธเจ้ามาพบมาพ้อ เฮานั่งฟังเทศน์สมโภชกองกฐินอยู่จั่งซี้ พระองค์ก็ย่อมอนุโมทนาสาธุ จั่งซั้นจั่งว่าบุญตรงนี้เกิดแน่ๆ เกิดหลายซ้ำเด้ บ่แม่นแต่อาตมาเว้า โยมได้ไหว้พระ โยมได้ถวายทาน โยมได้สมาทานศีล ได้ฟังพระเพิ่นสวดมาติกาสักบังสุกุล เฮาได้ฟังเทศน์ฟังธรรมด้วยความเคารพ อันนี้คือกิริยาอาการที่เป็นบุญ ปุญญกิริยา กุศลกิริยา มันกลายเป็นบุญเป็นกุศลให้โยมเฮ็ดไปเรื่อยๆ จนกว่าสิบ่มีลมหายใจ บ่อิ่มบ่เต็ม บ่เพียงบ่พอง่าย อย่าว่าพอแล้วล่ะ อย่าว่า พระพุทธเจ้าตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าแล้ว มีมื้อใดที่พระพุทธเจ้าบ่เฮ็ดบุญ บ่เป็นแบบเป็นอย่าง บ่สอนธรรม แม้กระทั่งลมหายใจสุดท้ายสิมาถึง นอนเหยียดลงแล้ว ที่สารวโนทยานเมืองกุสินารา ก่อนใจสิดับลง พระองค์ก็ยังได้ตรัส สังขารทั้งหลายมีความเสื่อมไปเป็นธรรมดา เธอทั้งหลายจงตั้งตนในความไม่ประมาท ประโยชน์ตนก็อย่าประมาท ประโยชน์คนอื่นก็อย่าประมาท ประโยชน์ทั้งสองฝ่ายก็อย่าประมาท ให้รีบสร้างรีบทำ เห็นบ่ เฮาก็คือกันโยม ทานก็เฮ็ด ศีลก็รักษา ภาวนาก็พากเพียร อ่อนน้อมถ่อมตนต่อผู้หลัก ต่อผู้ใหญ่ ผู้เฒ่าผู้แก่ พระสงฆ์องค์เณร ซอยขนขวายในกิจที่ชอบ อันใดที่เป็นประโยชน์ ออกเหื่อออกแฮงซอยกันเฮ็ด ช่วยขนขวายในกิจที่ชอบ ฟังธรรม แสดงธรรม อนุโมทนาบุญ อุทิศส่วนบุญ ทำความเห็นให้ถูกต้องถูกตรง อย่างน้อยๆ เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มีจริง อันนี้คือต้นเหตุสาเหตุทางเกิดแห่งบุญ จึงขออนุโมทนาสาธุกับญาติโยมสู่ผู้สู่คนเด้อ ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศล คุณงามความดีที่มีทั้งหมดทั้งมวลในสากลจักรวาล จงหลอมรวมมาเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เอื้ออำนวยหนุนส่ง ไปถึงดวงจิตวิญญาณของโยมพ่อใหญ่ตา แม่ใหญ่พุทธ บุญรัตน์ ตลอดถึงญาติโกโหติกา ปู่ย่าตายาย ผู้มีพระคุณทั้งหลาย สรรพสัตว์ทั้งหลาย เจ้ากรรมนายเวรของญาติโยมทั้งหลาย หากว่าสามารถรับรู้รับทราบได้ด้วยตนเอง ก็จงอนุโมทนาสาธุรับเอา หากบ่สามารถสิรู้ทราบได้ด้วยตนเอง ก็ขอฝากข่าวบุญข่าวกุศล ที่โยมพ่อใหญ่อ่อน แม่ใหญ่สมศรี สมบัติ โยมภาวิรัตน์ วิภารัตน์ โยมทวีศักดิ์ สาลิดดี โยมพ่อใหญ่สง่า โยมกาญจนา โยมสิริพร โยมกิตติ บุญรัตน์ โยมชูชาติ ผลกังวาน โยมแม่ใหญ่สมบูรณ์ กตาศิลา โยมประจวบ โยมมณีรัตน์ สมุทรหลา โยมหาน โยมชาญชัย โยมดวงธิดา กตศิลา โยมพรนภา กตศิลา โยมไกรสอน โยมจันทิรา ตะการจันทร์ พร้อมทั้งญาติโยมหมดสู่ผู้สู่คนได้สร้างได้ทำในคราวครั้งนี้ ฝากไปกับปวงเหล่าเทพเทวดานางธรณีผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญส่วนนี้ไปแจ้งแก่ดวงจิตวิญญาณพ่อใหญ่ตา โยมแม่ใหญ่พุทธ บุญรัตน์ พร้อมทั้งปู่ย่าตายายผู้มีพระคุณ บุคคลอันเป็นที่รักของท่านเจ้าภาพ ของญาติโยมทั้งหลายให้ได้รับรู้รับทราบ รับทราบแล้วจงอนุโมทนาสาธุรับเอา หากว่ามีความทุกข์ ก็ขอบุญกุศลส่วนนี้จงถ่ายถอนให้ได้พ้นไปจากความทุกข์ หากว่ามีความสุขดีอยู่แล้ว ก็ขอให้ได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายขอบุญกุศลเหล่านั้นจงสะท้อนย้อนกลับมาปกปักรักษา คุ้มครองญาติโยมสู่ผู้สู่คนให้เป็นผู้แกล้วกล้า อาจหาญร่าเริงในการสร้างบุญสร้างกุศล สร้างคุณงามความดีให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ เป็นผู้มีสัมมาทิฏฐิ มีโอกาสประพฤติธรรม ปฏิบัติธรรม ให้ได้เข้าถึงธรรมที่บ่ทันได้เข้าถึง ได้ฮู้แจ้งธรรมที่บ่ทันได้ฮู้แจ้ง จนสามารถนำตนให้พ้นทุกข์ได้ มีความสุขกายสุขใจ ปรารถนาสิ่งหนึ่งประการใดหากเป็นไปโดยชอบประกอบด้วยธรรม ก็ขอให้ความหวังความปรารถนานั้นจงสำเร็จทุกๆ ประการโดยทั่วกัน ทุกท่านทุกคนเทอญ